คนเฮาอยากได้อิหยัง อยากเป็นอิหยังก็ตาม ถ้าบ่มีบุญรองรับ ถ้าบ่เคยสร้างไว้ บ่ได้ แล้วก็บ่เป็นพร้อม นั่นแหละ จึงบอกว่า อยากเป็นอะไร ใจจงถึง ต้องสละ สละตัวเอง อยากได้หยัง อยากเป็นอิหยังก็ซ่าง ใจต้องถึง ต้องสละ ต้องสร้างที่รองรับเอาไว้เด้ เพิ่นเลยเอิ้นว่าบุญนั่นแหละ เป็นที่พึ่ง บุญนั่นแหละ เป็นที่รองรับ บุญนั่นแหละ เป็นทางไปที่ดี บุญอันเกิดจากการให้ทาน คือจั่งเฮาทานนั่นแหละ เป็นที่รองรับสรรพสิ่งทั้งหลาย คนที่มีอยู่มีกิน เขาว่าเคยทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย เลยเอิ้นว่าบุญ รวบรวมแล้ว นี่บุญภายนอก ก็คือบ่ได้เดือดร้อนกังวลภายนอก บ่ได้เดือดร้อนกังวลเรื่องที่อยู่อาศัย เรื่องอาหาร เรื่องเครื่องนุ่งห่ม เรื่องความสะดวกสบายต่างๆ เพิ่นเลยเอิ้นรวมๆ ว่าบุญ นั่นแหละ หลายอย่างที่บางคนมันมีโอกาสได้ แต่ว่าบ่อาจสามารถครอบครองได้ก็มี คือนางอุทุมพร เป็นคนที่มีสิริ หมายถึงเป็นคนมีบุญมาก เลยเอิ้นสิริ มีคนผู้หนึ่ง ซึ่งเป็นคนธรรมดานั่นแหละ ไปเรียนจบจากกตกศิลาแล้ว ผู้ใดจบก่อน แล้วก็เป็นศิษย์ผู้พี่ ผู้เป็นอาจารย์สิเอาลูกสาว ยกลูกสาวให้ บัดนี้ยกลูกสาวให้ นั่นแหละ จั่งว่ากาลกิณีกับสิริมันบ่เป็นของคู่กัน มันบ่มีแนวรองรับกัน แต่ว่าโดยความเคารพอาจารย์ หรือเกรงใจ ก็เลยได้เอานางอุทุมพรขึ้นไปนอนเทิงเตียงนำ นายนี่ก็ลงมานอนข้างล่าง ผู้เมียลงมานอนข้างล่างนำ ตั้งขึ้นข้างบน สุดท้ายก็เดินทางกลับบ้าน เมื่อเดินทางกลับบ้านถึงระหว่างกลางทางแห่งหนึ่ง เห็นหมากเดื่อสุก ผู้อันนายอันนี่แหละ กาลกิณีนี่ ขึ้นหมากเดื่อกินเองแต่เจ้าของ บ่ยอมถิ่มลงมาให้นางอุทุมพรเด้ บอกว่า ท่านพี่ถิ่มลงให้กินนำแน่ บอก ขึ้นมากินเอาติ อยากกิน นางอุทุมพรก็เลยขึ้น เมื่อขึ้นไปแล้ว ฟ้าวเอาอันหนามมาโพะไว้ โพะบ่ให้ลงมาแหม เอาหนามมาโพะอ้อมๆ มัน เอาหนามมาล้อมไว้ ถ้าว่าโพะ เดี๋ยวพวกคนไทยบ้านนอกมันสิบ่เข้าใจ มันสิบ่เข้าใจคำว่าโพะไว้เนาะ พวกเฮาได้เปรียบเด้ คนอีสานรู้จักหลายภาษา คนอีสานคนลาวเฮานี่รู้จักหลายภาษาเด้ นั่นแหละ นายกาลกิณีนั่น คือตาสินนั่นแหละ เขาเอิ้นนั่นโตน่าเกลียด โตกาลกิณี ว่าตั้งแต่ว่าหาหมู่สิริแตกหนีเบิด เอาแหละ นางอุทุมพรขึ้นกินหมากเดื่อ เพิ่นก็ฟ้าวเอาไปตัดเอาหนาม หนามหมากเล็บแมว หนามไผ่ หนามหยังเนี่ยแหละ มาล้อมไว้บ่ให้นางลงมา แล้วของก็หนีเที่ยวไปแต่เพียงผู้เดียวเนาะ ฟ้าวหนี ถิ่มนางอุทุมพร พอดีกับพระราชาวิเทหราช พระราชาพระเจ้าวิเทหราชเลียบเมือง หรือว่าเสด็จประพาสป่า เดินป่า ไปเที่ยวป่า ไปเห็นนางอันนี้กัน กำลังฮ้องหาคนช่วยด้วย ช่วยด้วยอยู่นั่นแหละ ก็เลยไสช้างเข้าไปใกล้ๆ ก็เลยถาม เจ้าเป็นไผมาแต่ไส เป็นลูกอาจารย์อยู่กตกศิลา เมืองพาราณสี เมืองพาราณสี ผัวมีบ่ มีอยู่ แต่ว่าถิ่มหนีไปแล้ว ยังมีใจกับอันผัวผู้นั้นอยู่บ่ บอกว่าบ่มี เคยไปนอนนำเขาแล้วบ่ บอกบ่ เขาบ่ใกล้เลย ดีละ กะซั่นน่ะ มาเป็นเมียเฮา ว่าซั่น นั่นแหละ เห็นบ่ สิริกับสิริมันก็เข้ากันได้ตั๊วนะ กะซั่นกะมานี่ก็เอาไสช้างเข้าไปใกล้ๆ ก็ให้นางขึ้นหลังช้างนำ ก็เอามาก็มาแต่งงานเลยนะ อุทุมพรแปลว่าหมากเดื่อเด้อ นาง เรียกเอิ้นนางอุทุมพร ชื่อมันม่วนสู่บักเดื่อ นั่นแหละเลยว่า คนเฮาถ้าบุญบ่มี บ่รองรับกันไว้ มันก็บ่อาจสามารถครอบครองหยังได้ คือกันนั่นแหละ กับอันเรื่องคนเฮาบ่มีบุญ บ่มีปัญญา บัดนี้ก็บ่อาจสามารถรักษาทรัพย์สมบัติไว้ได้ เหมือนกันกับเรื่องนั้น ลูกเศรษฐีทั้งสี่คน อทุสานะโสนั่นแหละ อทุสานะโสนั่นน่ะ พ่อแม่ตายเบิดแล้ว คนทั้งสี่ก็เป็นเสี่ยวกัน บ่จักว่าสิใช้เงินไปทางใด มีเงินผู้ละ 40 โกฏิ บ่จัก เลยใช้เงินไปเล่นกับผู้หญิง ไปจ้างเขามานอนนำเจ้าของ ด้วยความทุกข์ความยาก บางคนเขาก็ขายตัวเอง ทั้งๆ ที่มีผัวอยู่เขาก็ขายตัวเอง จั่งซี้ก็มี ในสุดท้ายแล้วก็กินเหล้าเมายาไปพร้อม อายุสั้นก็พลันตายไปเลย เมื่อตายแล้วก็ตกนรกนั่นแหละ เพราะว่ามันมีหลายอย่างที่บางทีผู้หญิงเขาบ่เต็มใจก็ไปฆ่าผัวเขา เอาเมียเขามั่ง เอาเมียเขามั่ง แล้วฆ่าเขามั่ง เนี่ย บ่พอใจผู้หญิงผู้นี้ก็ฆ่าผู้หญิงถิ่มนะ แบบซั้น นั่นแหละ จั่งว่ามันตกนรกโดน คนที่บ่เต็มใจ เขามีผัวอยู่ ฆ่าผัวเขา เอาเมียเขา นั่นแหละ บางคนก็เต็มใจ แต่ว่าด้วยความจนใจ ความยาก ทุกข์ยากจน แต่ว่าเขาก็ฮักผัวเขาอยู่ จั่งซี้ แต่เขาก็ยอมขายตัวเอง เพื่อแลกกับเงิน บางทีไปสืบเบิ่งแล้ว มันมีผัวอยู่ตั๊วนี่ ฆ่าผัวมัน เอาเมียมัน จั่งซี้ จริงๆ แล้วเขาบ่ได้ว่าอยากได้เจ้าของ เขาเอาเงิน จั่งซี้ก็มี และเฮ็ดผิดหลายอันหลายอย่าง เทวดาสมัยนั้นบ่ทันได้มีพระพุทธเจ้า แต่ว่ามีพระปัจเจกแล้ว แล้วพากัน เวลาพระปัจเจกมาบิณฑบาตจั่งซี้ ก็ไปถ้าเบิ่งผู้หญิงเขาใส่บาตร ก็เข้าใจว่าอันพวกผู้หญิงผู้นี้มักพระปัจเจก ก็พากันไปไล่ทุบตีพระปัจเจก จั่งซี้นะ นั่นแหละ มันจั่งตกนรกอยู่เท่าเดี๋ยวนี้ กัปหนึ่งจั่งโผล่ขึ้นมาทีหนึ่ง ในตำราเขียนไว้ว่า 60,000 ปีนรก 60,000 ปีนรก แต่ว่ามันเลยนั่นอยู่ เลย 60,000 ปีอยู่ นะ กัปหนึ่งโผล่ขึ้นมา ทุคำหนึ่ง ตัวนี้ก็ฟงบูดขึ้นมากับทุ แล้วก็สะ แล้วก็นะ แล้วก็โส ความจริงอยากเว้าว่า ถ้าได้เกิดเป็นคนอีก สิบ่ทำการประทุษร้ายหรือทุศีลกับไผ สิมีโอกาสได้สร้างบุญกุศล นี่แหละ จั่งว่ามันคิดได้เมื่อภายหลัง จั่งซั้น ทุศีล จั่งซั้น สะก็มาจากคำว่าที่ประกอบการสุจริตแบบนั้นแบบนี้ ถ้าได้มีโอกาสเกิดเป็นคน สิสร้างคุณงามความดีนะ เรียกว่าสะ หรือสุจริตนั่นแหละ นั่นแหละ หลายอย่างดอก จื่อบ่ได้เบิด ลืม ผมบอกว่า อยากได้หยังก็บ่ได้ดอก ถ้าแม่นเฮาบ่มีบุญพอที่รองรับสรรพสิ่งทั้งหลายที่เฮาอยากได้ สิว่าอิหยัง สุว่า มีวัดแห่งหนึ่ง สร้างไว้สวยงามอย่างดีครบพร้อมมูลพร้อมทั้งเบิดเลย แล้วเพิ่นส่งภิกษุไปผู้หนึ่ง ก็บ่อาจสามารถจะไปอยู่หม่องจั่งซั้นได้ เพราะว่าเจ้าของบ่มีบุญรองรับ ก็มีเด้ จั่งซั้นแหละ แล้วพยายามสร้างด้วยตัวเองก็สร้าง ก็บ่ได้อีก เพราะหยัง มันสิสร้างด้วยความโลภ ความโกรธ ความแค้น แบบนี้ก็มี จั่งว่าพวกเฮาสั่งสมไว้ ที่พวกเฮาเป็นคนที่เกิดมาได้รับความสุขสบายในการเดินทาง ตอนแรกอาจจะขลุกขลัก แต่ว่าเมื่อบุญมันมาถึงแล้ว บุญมันให้ช่องว่าง ได้ให้ผลซึ่งกันและกันแล้ว คือจั่งเฮาเดินทาง ตะกี้เฮาเที่ยวทางแบบเดินดงเดินป่า ทางก็ยาก ใช้สัญจรไปมาและขนเที่ยวอาหาร ขนข้าวขนน้ำ แต่ว่าตะกี้เนาะ ขนข้าวขนน้ำ เฮ็ดมัน เฮ็ดไฮ่อ้อย เฮ็ดหยังก็ว่าไป ไปด้วยความยากลำบาก แต่ว่าถ้าเมื่อถึงบุญกุศล บุญมันมาถึงแล้ว มันก็รองรับให้เฮาสะดวกสบายเอง คือเฮาเดี๋ยวนี้แหละ เฮาเดี๋ยวนี้ แต่กี้ทุกคนลำบากอยู่ ความเจริญจริงๆ แล้วมันบ่กี่ปีเด้ 20-30 ปีนี่หนึ่งเด้ มันบ่ได้กี่ปีเด้อ จ ที่เฮามีไฟฟ้าใช้สะดวก ที่เฮาเดินไปตามถนนหนทางแบบง่ายขึ้น ได้รับความสะดวกนะ เพราะเฮาเคยสร้างไว้ จักบ่ล่ะ เฮาเคยสร้างไว้ในช่วงนี้ เฮาก็ได้รับช่วงนี้แหละ สำหรับผู้มีกุศลไปพร้อมเด้ เอิ้นบุญกุศลเป็นที่รองรับ กุศลคือความฉลาด และเข้าใจชีวิต เข้าใจธรรมะ คือเป็นคนมีทัศนะ คือความเห็นถูกต้อง เข้าใจบ่ล่ะ นี่เอิ้นบุญกุศล นี่แหละเป็นหยังจั่งพาแต่ละคน แต่ละคนสร้างถนน ปลูกต้นไม้ ขุดน้ำ แล้วก็เฮ็ดโรงทานอิหยังต่างๆ ไปเรื่อยๆ แหละ ที่พาเฮ็ดนี่ คนที่ร่วมมาแม่นบาทหนึ่งสองบาทก็ซ่าง ล้วนแล้วแต่ได้อานิสงส์แห่งการสร้างนำเบิด บุญกุศลได้เหมือนกัน ได้ทั้งเบิดนั่นแหละ เฮาเวลาเดินทางไปพุ้นไปพี้ เฮามีเครื่องอำนวยความสะดวกสบายส่งถึงคือรถ แม่นบ่ล่ะ คือรถ แล้วก็ได้แล่นไปตามถนนหนทางที่สะดวกสบายอีกเนาะ นั่นแหละ ก็เพราะว่าเฮาสร้างไว้เด้ เฮาจั่งได้เป็นไป พวกบ่สร้างก็เบิ่งเด้อ ไปเทียบเอาเด้อ พวกบ่สร้าง คือพวกเอธิโอเปียจั่งซี้แหม คือพวกอยู่ในป่าอเมซอน หรือคนป่าอยู่ตามเกาะต่างๆ แหม ก็นั่นแหละ เขาบ่ได้สร้างบุญกุศลไว้ เขาเลยได้อยู่ในที่แล้งแค้น อดอยาก แม่นบ่ล่ะ กินน้ำก็ต้องขุดหัวมัน หัวน้ำ มาปั้นกินใส่ปากใส่มือจั่งซี้ กินเอา แล้งแค้นบ่ล่ะ เพราะว่าเขาบ่สร้าง นี่แหละจั่งว่าพาทุกคนเฮ็ดอิหยังที่มันเป็นอิหยังที่ได้อานิสงส์ที่บ่มีประมาณ บ่มีประมาณเด้ ปลูกต้นไม้ ขุดบ่อน้ำ สร้างถนนหนทาง ได้รับความสะดวกสบาย บ่มีประมาณ จนถึงนิพพานแล้วมันจั่งสิสิ้นกัน จั่งซั้นนะ นั่นแหละจั่งว่าทุกๆ คนที่ได้ร่วมมาในการสร้างถนนหนทาง บ่ว่าหม่องใดก็ซ่าง เฮาบ่ได้แม่นเฮ็ดแค่นี้เด้ บางทีเขาขออยู่หม่องอื่นเฮาก็ให้เด้ แล้วเฮาก็ไปเบิ่งอีหลี เฮ็ดอีหลีจั่งซี้นะ คือถนนนั่น เรียกว่าขยายรายทางจากดอนไร่ในระยะทาง 1 กิโล 800 เมตร ที่เฮาขยาย แต่กี้ทางมันแคบ มันบ่สะดวกสบายในการแล่นรถ รถหลีกกันบ่ได้ มัน 4 เมตร บาดนี้เฮาขยายออกมาอีก 2 เมตร ถนนนั้นเลยกว้างขึ้นเป็น 6 เมตร จั่งซั้นแหละ ก็ได้รับความสะดวกสบาย ก็คือเงินที่ทุกๆ คนได้โอนมานั่นแหละ มาด้วยความบริสุทธิ์ใจ แม้บาทหนึ่งก็ได้ส่ำกันนั่นแหละกับพวกนั้น หมายถึงอานิสงส์ในการได้รับความสะดวกสบาย แต่ว่าผู้หลายก็อีกอย่างหนึ่งนะ ผู้น้อยก็ได้รับความสะดวกสบาย แต่มันขึ้นอยู่กับเจตนาที่ให้โดยไม่หวังสิ่งใดตอบแทน ตัวนี้ต่างหาก แต่ว่าจำนวนของก็ต่างหากเด้ แต่ว่าอานิสงส์แห่งความสะดวกสบายได้เหมือนกัน เปรียบเสมือนว่าผู้เฮ็ดหลาย มีเงินซื้อรถที่มีราคาแพง ผู้น้อยก็มีเงินซื้อรถราคาถูก ก็รถไปคือกัน ได้คือกันตั๊วเนาะ แม่นบ่ แท็กซี่ คือรถสลอยหรือเบนซ์จั่งซี้แหม แล้วเฮาก็เอาอีซูซุ โตโยต้าไปก็พอนะ ลักษณะนี้นั่น ผู้หลายก็เป็นเบนซ์ เป็นโรลส์รอยซ์ไป หรือเครื่องบินไป ผู้น้อยก็เป็นอีซูซุ โตโยต้าไปจั่งซี้นะ เปรียบเทียบให้เข้าใจง่ายๆ นั่นแหละ เป็นหยังเฮาคือมักเฮ็ดสาธารณะกุศลพร้อมเด้ บ่แม่นบ่เป็นกุศลเด้ เพราะว่าเฮาอาศัยอำนาจ เฮาอาศัยพระรัตนตรัยเป็นที่มา อาศัยศรัทธาในพุทธศาสนา อาศัยตัวนี้ เฮาบ่เคยอาศัยงบประมาณของหลวง ของราชการ บ่มีเลย บ่เคยขอ เข้าใจบ่ล่ะ นึกว่าให้ทุกคนนั่นน่ะ ร่วมจิตร่วมใจ สละความเห็นแก่ตัวของตัวเองออกมาเพื่อให้มันเป็นประโยชน์ต่อสาธารณชนทั้งหลาย และเป็นประโยชน์โดยทั้งบุญและกุศลพร้อม นั่นแหละ พาทุกคน ทุกคนที่ได้รับความอำนวยสะดวกสบาย สะท้อนย้อนกลับไปเอง โดยบ่ต้องขอเด้อ ได้มากยิ่งกว่าขออีก รู้จักปะล่ะ บ่ว่าเจ้าสิเดินทางไปทางใด แม่นบ่มีรถก็มีคนรับ แม่นบ่มีเงินจ่ายค่ารถ เฮาก็เคยเป็นอยู่แล้วนี่ เฮาเคยเป็นหลายเทื่อ เดินทางไกล กลับมาบ้านกาฬสินธุ์ตะกี้ จ่ายเงินให้ค่ารถให้หมู่พระภิกษุหกองค์ เงินเบิดกระเป๋า บัดฮอดหม่องลงแล้ว มันยังมีคนเอิ้นขึ้นรถนำ อันนี้เป็นเองมาแล้ว จักบ่ล่ะ เพิ่นสิไปอุดร ขึ้นรถอยู่กาฬสินธุ์ กาฬสินธุ์อุดรตะกี้ พระหกองค์จ่ายให้เรียบร้อย คือบ่ให้เพิ่นจ่าย เฮาจ่ายเอง บัดเฮาลงห้วยเม็ก แต่เฮาบ่มีอันค่ารถแล้ว จักว่าล่ะ พอดีกับคนรู้จัก มันก็ค่ำแล้วพอดีคือกันเด้ มีคนรู้จัก ไป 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 ว่าซั่น พอดี บ่มีเงินจักบาท จั่งซั้นแล้ว เขาก็บ่ได้เอาค่ารถเด้ล่ะ นี่คืออานิสงส์ นี่เปรียบเทียบให้ฟัง เอาตัวเองเปรียบ ว่าตัวเองเป็น เว้าเรื่องของผู้อื่นบ่ถนัด เฮาสิเว้าแต่เรื่องเฮาเป็นเองเป็นเสียส่วนมาก นั่นแหละ นี่อย่างหนึ่ง แต่ทุกคนที่ได้ร่วมมันสร้างถนน ถนนแห่งศรัทธา ถนนแห่งพุทธคารุโตจั่งซี้ ก็เป็นระยะ 2 กิโลพุ้นละ แม่นบ่ล่ะ อันนี้ก็อันหนึ่ง ต่อมาก็ไปถนนที่เข้าสู่ไอ้สถานธรรมสาขาหนึ่ง ต้นโพธิ์บ้านดอนไร่จั่งซี้ เป็นการเสริม บ่แม่นสร้างเต็มๆ อันสร้างเต็มๆ มัน 5-6 เมตรพุ้นละ ตลอดทางยาวมากนั่น นั่นแหละ ก็เงินของทุกๆ คนนั่นแหละ เพราะทุกคนบ่ฮู้ว่าสิสร้างแนวใดสิมีอานิสงส์ หาประมาณบ่ได้นะ จะต้องให้คำแนะนำจั่งซี้แหละ แนะว่าให้ทานด้วยความบริสุทธิ์ใจ ทานด้วยความบ่หวังสิ่งใดตอบแทน แล้วก็ทานอันมันที่เป็นสาธารณประโยชน์ และเป็นประโยชน์อันเป็นกุศลพร้อม เกิดความฉลาดขึ้นมาพร้อม เพราะว่าอาศัยการฟังธรรมเด้ เด้คนจั่งฉลาด คำว่ากุศลกับบุญคนละอย่างกันเด้อ บุญคือความสงบเย็นใจสบายใจ จักบ่ มันก็เป็นชั่วขณะ แต่ว่ากุศลก็คือความเข้าใจในชีวิต มองการไกล มองทะลุปรุโปร่ง เข้าใจว่ากุศลคือความฉลาดในการใช้ชีวิต เป็นคนที่มีสติปัญญาแหลมคมเลยเอิ้นกุศล นั่นแหละ คนพวกนี้สิบ่กลับมาทำลายตัวเอง จั่งซั้น เฮ็ดไปแล้วมันก็บ่กลับมาทำลายตัวเอง เลยเอิ้นกุศล หรือต่อกันว่าบุญกุศล ก็อาศัยบุญนั่นแหละ อาศัยบุญอันเกิดจากการให้ทาน คนทาน ทานด้วยความถูกต้องก็ต้องอาศัยการฟังเนาะ ตะกี้มันบ่ได้ฟังเด้ มันฟังคนคือกัน บ่ได้ฟังพระ จั่งซั้น ตะกี้ทานมีแต่ขอ ขอนั่นแลกนี่ อยากเป็นนั่นอยากได้นี่เด้นะ บัดนี้บ่ได้ให้ขอนะ ให้ตัดออก เอิ้นว่าบุญกุศล ได้กุศลไปพร้อมเด้อ ว่าเกิดความฉลาดแหลมคมขึ้นมา เกิดความเห็นโทษแห่งความยึด เกิดความเห็นโทษแห่งความอยาก เกิดความเห็นโทษแห่งความหวง เห็นโทษแห่งความเห็นแก่ตัว นี่เอิ้นว่ากุศล คือการเห็นโทษในความเห็นแก่ตัวก็ว่า เงินที่ทุกๆ คนมา เฮ็ดมานี่ สร้างที่ธรณีสงฆ์ เป็นที่รองรับหมู่สรรพสัตว์ ทั้งมนุษย์และอมนุษย์พร้อม นี่คือมนุษย์ อมนุษย์เฮาบ่เห็น แต่อมนุษย์อันที่เฮาเห็นคือสัตว์เดรัจฉาน บ่เอิ้นมันมา มันก็มา อีกาเป็นร้อย หมาอีกเท่าใด 30-40 แมวอีก โอ้ย จักมันมาแต่ทางใด บอกให้ตาสินไปเฮ็ดหมาขุนอยู่ก็บ่ไปจักเทื่อนั่นก็เลย จั่งซั้นแหละ สร้างถนนหนทาง ขุดน้ำ บ่อบาดาล เจาะ มันเท่าใดบาดาลแล้ว แต่เฮาเฮ็ดมานี่เนาะ ทุกคนเข้ามาอยู่นี่ก็ได้อยู่ได้กิน จั่งซั้นแหละ ก็แปลกเด้ น้ำก็แซ่บๆ เนาะ น้ำก็บ่ได้กรองอิหยังเด้ น้ำก็สะอาดสะอาด สะอาดกว่าน้ำที่เขาใส่คลอรีน ใส่สารอิหยังซ้ำ ของเฮาตรงเลย พอดี กัดก็กัดดีพร้อมเนาะ จั่งซั้นแหละ ดีกว่าน้ำที่ประปาทางนั้นอีก บ่ว่าไปขุดหม่องใด ได้ดีโลด จั่งซั้นแหละ ปลูกต้นไม้ นี่ มีแต่อันกุศลที่หาประมาณบ่ได้เลยนี่ รู้จักบ่นี่ บุญกุศลที่หาประมาณบ่ได้ สร้างถนนหนทางได้ คนก็ได้เที่ยวไปเที่ยวมา ได้รับความสะดวกสบาย โตเฮาเองได้กว่าอีก รู้จักบ่ล่ะ ได้ความสะดวกสบาย ตราบใดที่ยังบ่ทันได้ถึงพระนิพพานติ ความสะดวกสบายสิไปรออยู่ทางภายภาคหน้า ไปเกิดในที่เจริญ ถ้าว่าเจริญนี่ต้องเจริญสองทาง เจริญโดยธรรมกับเจริญโดยโลกไปพร้อมกัน จักว่าล่ะ จั่งซั้นแหละ ถือว่าไปเกิดหม่องที่เจริญอันสูงสุด แต่ที่เปรียบเทียบ ไปเกิดกับพระพุทธเจ้าองค์นั้น พระพุทธเจ้าองค์นั้นว่าพระพุทธโคดมตรัสรู้แล้วนี่ แม่นบ่ล่ะ เมื่อตรัสรู้แล้ว ผู้คนมันก็ไปเกิดจั่งซั้นแหละ เจริญโดยธรรม เจริญโดยโลกพร้อม เจริญโดยเมตตา และเจริญด้วยพวกอาหารที่อยู่อาศัย เครื่องนุ่งห่ม แล้วก็เจริญด้วยความพึ่งพาอาศัยซึ่งกันและกัน คนบ่ค่อยทำลายกัน ใช่ไหม นั่นแหละ เป็นจั่งซั้น อานิสงส์ทั้งหลายเหล่านี้ส่งผลไปเอง ที่พาเฮ็ดอยู่เดี๋ยวนี้แหละ ถนนก็แล้วล่ะ ไอ้อยู่ดอนไร่นั่นนะ ที่เป็นระยะทาง คือการเสริมข้างละเมตร แต่เก่ามัน 4 เมตร เสริมออกข้างละเมตรแล้ว เลยเป็นถนนกว้าง 6 เมตร ยาวกิโลหนึ่งกับ 800 เมตร นั่นแหละ แต่กี้รถสวนกันบ่ได้เด้ บัดนี้รถสวนกันอย่างรุนแรง เด็กน้อยมันจะเป็นแหงนๆ แหงนๆ อยู่หั่นก็บ่รู้ล่ะ นั่นแหละ ล้วนแล้วแต่เป็นทุกๆ คนสละความเห็นแก่ตัวของตัวเองเด้อ ในความเห็นแก่ตัวนั่นแหละ ที่เฮาสละออกมาแล้ว เฮาสิได้ความสุขสบายโดยส่วนตัวพร้อม บ่ได้ว่าคนละบาท 2 บาท หนึ่ง อย่าทานหลาย มันสิเสียดาย กับมันสิขอ ทานด้วยความเต็มใจ บริสุทธิ์ใจในการทาน ทานโดยบ่หวังสิ่งใดตอบแทน แล้วก็ให้อุทิศผลทานบุญกุศลกรรมดี นี่ผูกมิตรไปทางหน้าพร้อม เห็นบ่นี่ ของเฮามันใส่ศัพท์เดียว ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ของเฮามันใส่คำเดียวเท่านี้ แต่ว่าที่พาว่านั่นน่ะ ที่พาแต่ละคนว่าซุมื้อซุมื้อนั่น พวกเจ้าบ่มั่นใจในตัวเอง ย้านพ่อบ่ได้ ย้านแม่บ่ได้ ย้านลุงป้าอาอาวบ่ได้ ย้านผู้นั้นผู้นี้บ่ได้ ก็เลยพาว่า มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรของข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามี เลยพาว่าแนวนี้ มันเป็นอีหลีเด้ล่ะ บางคนก็คาในใจ แม่กูสิได้บ่นอ พ่อกูสิได้บ่นอ เนาะ ลุงป้าอาอาวได้บ่นอ บางคนไล่ชื่อออกมา ปาดโธ่ อู้ เซาว่ากรรมถิ่มยาวคักปานนี่วะ มันสิลืม ว่านำดอก เนี่ย ต้องนำให้ นั่นแหละ อานิสงส์ของการสร้างถนนหนทาง สิได้รับความสะดวกสบายในการเดินทางไปเดินทางมา ส่งผลไปถึงว่าได้รับความสะดวกสบายแม้กระทั่งธรรมะ นี่มันส่งผลไปพุ้นเด้ แม่นบ่ล่ะ นี่แล้วผู้ใดเข้ามาก็มาง่ายๆ นี่แหละ ตั้งแต่กี้สิไปขับรถมาได้บ่ มันแคบๆ หนึ่ง นั่นแหละ หนึ่ง การเดินทางทางกายของเฮาเอง อย่าลืมว่าอานิสงส์การสร้างสิ่งเหล่านี้ มันได้ฮอดยานพาหนะพุ้นเด้ เข้าใจบ่ล่ะ แต่กี้เขาเจ้าบ่ได้ทานหยังหลายเด้ ปัดกวาดทางจงกรม ให้หมู่ภิกษุสงฆ์ แต่สิเว้าเรื่องในพระไตรปิฎก ปัดกวาดทางจงกรม คนผู้นี้เกิดได้รับความสะดวกสบาย มียานพาหนะพร้อม พุ้นน่ะ บ่ได้เฮ็ดหลายส่ำเฮาส่ำแหม เฮาก็สิบ่ได้หลายกว่านั้น เฮาสิบ่ได้ฮอดยานอวกาศพุ้นบ่ อันนี้ปัดกวาดทางจงกรมให้พระ ตัดแต่งง่าไม้เอาหันหม่องนี้มันออก มันขวางทางย่างเพิ่น นี่ ว่าได้ยานพาหนะเท่านั้นเท่านี้อีกแหม จั่งซั้นแล้ว แต่ว่าก็เป็นจริงเด้ บ่แม่นบ่จริง บางคนก็จุดไต้ แต่กี้คบเพลิงเนาะ เอาไปเสียบไว้ เสียบไว้ เสียบไว้จั่งซี้นะ เนี่ย อานิสงส์คันไปส่งไปทางธรรมก็ว่าได้หูทิพย์ตาทิพย์ไปได้บาดนี้ นั่นแหละ อันนี้เฮาสิบ่ได้กว่านั้นบ่ เฮาเฮ็ดหลาย อันนี้ไฟเป็นหลอดเลย แกงกว่ากันอีก นี่คือสิ่งที่เฮาสร้างมาเด้ บ่แม่นว่าเฮาบ่ได้เฮ็ด เฮาเฮ็ดมา นั่นแหละ จั่งว่าทุกคนที่เกิดเป็นคนมานี่ มันบุญถึงเบิดแล้วเด้ มันบารมีเต็มแล้วเด้ แต่ว่าขึ้นอยู่กับตัวเองนั่น ตัวเองสิเฮ็ดให้มันเป็นให้มันถึงบ่ ทุกคนที่เกิดมาพ้อที่มาฟังธรรมแนวนี้นั่นนะ มันบ่แม่นหากะฟังเทื่อแรกสองเทื่อเด้ มันฟังมาเรื่อยแล้ว แต่ว่ามันอาจจะถูกกิเลสตัณหาลากลงไปใหม่ซื่อๆ เนาะ จั่งซั้นแล้ว นั่นแหละ อานิสงส์ของการสร้างถนนหนทางนะ ได้รับความสะดวกสบาย แม้กระทั่งยานพาหนะ ยานพาหนะก็ได้เด้ ตะกี้เขาถวายเกิบถึงได้ล่ะ เกิบคู่หนึ่ง บางคนก็บ่ได้ถวายเกิบ แค่ปัดกวาดทางจงกรมนี่ แล้วก็เอาอันประทีปชวาลาไปไต้ไว้ ให้เขาเจ้าเห็นฮุ่ง ให้พระเพิ่นเดินจงกรมเห็นฮุ่ง แน่ คือว่ามาอานิสงส์หลายแท้ หลายตั๊ว เพราะว่าเขาเจ้าเฮ็ดด้วยเต็มใจ เฮ็ดโดยบ่ได้ไปหวังอันนั้นอันนี้ เป็นนั่นได้นี่ บ่ได้รวยคือพวกเฮาเป็นอยู่เดี๋ยวนี้ จั่งซั้นตั๊ว ผู้ข้าเป็นคนยากคนจน บ่มีสิ่งใดสิให้ทาน ก็เลยทานกำลังแรงกายด้วยการปัดกวาดทางจงกรมนี่ แล้วก็ได้มีขี้ซี่ขี้ไต้มาแต่กี้เนาะ มาเฮ็ดเป็นก็ไต้ เป็นจุดไต้ จุดคือเทียนนั่นแหละ สมัยนั้น จั่งซั้น อานิสงส์ก็มาจั่งซี้แล้ว ปลูกต้นไม้บัดนี้ บ่ว่าสิเป็นไม้หยังก็แล้วแต่ เป็นอานิสงส์ได้ทั้งนั้นเลย เป็นที่อาศัยของทั้งมนุษย์และอมนุษย์เด้ ต้นไม้นี่ บัดนี้เฮาบ่ได้ปลูกหน่อยติ มันบ่เป็นแสนแล้วบ่ ต้องเฮ็ดอยู่มานี่เนาะ นั่นแหล้ว ทั้งเป็นต้นไม้ที่กินได้ หมากลิ้นจี่ หมากลำไยเนาะ หมากม่วง หมากฮุ่ง สารพัด นี่ คนก็กินได้ สัตว์ก็กินได้นะ เดี๋ยวต้นไม้อันอื่นๆ อีก อันเป็นต้นไม้อันเป็นเครื่องระลึกนึกถึงคุณของพระศาสดา แต่ละพระองค์พระองค์อีก จากว่านี่ เป็นที่อยู่อาศัยของพวกอมนุษย์ประเภทภูมิเทวดา รุกขเทวดาเด้บัดนี้ เนี่ย ต้นกากะทิงนี่มีทุกองค์ มีทุกต้น ต้นกากะทิง ว่าแต่เฮาคิดว่าสิปลูก จองล่ะ เข้าใจบ่ล่ะ จั่งซั้นแล้ว เทวดาต้นกากะทิงจั่งซี้นะ ต้นโพธิ์หมู่นี้นะ ต้นป่าเป้ง ระหว่าง พ.ศ. 1000 เอิ้นต้นป่าเป้ง ระหว่างบ่ทันมี พ.ศ. เอิ้นต้นอัสสพฤกษ์ พ.ศ. นี่เฮาว่าเอิ้นต้นโพธิ์ โพธิ์หยังก็โพธิญาณนั่นแหละ ต้นไม้ตรัสรู้ เฮาเลยเอิ้นต้นโพธิ์ จั่งซั้น โพธิญาณ ได้เป็นชื่อนี้ ตะกี้ว่าอัสสพฤกษ์ ต่อมาว่าป่าเป้ง สมัยนี้เอิ้นต้นโพธิ์ อีหยังก็เอิ้นโพธิ์เบิดละบัดนี้ ต้นกากะทิงก็เป็นต้นโพธิ์เด้ โพธิญาณ ต้นไม้ตรัสรู้พระพุทธเจ้า นี่ ต้นดู่ก็โพธิญาณ สำหรับพุทธเจ้าองค์หนึ่ง บางองค์ก็ตรัสรู้ใต้ต้นดู่ บางองค์ก็ตรัสรู้ใต้ต้นโพธิ์นี่แหละ บางองค์ก็ใต้ต้นกากะทิง บางองค์ก็ต้นช้างน้าว บางองค์ก็ต้นผักกุ่ม ต้นกุ่มบก รู้จักกุ่มบ่ จักซี่รู้จักบ่ แหม ภาษาเด็กน้อยหาก็เกิดเนาะ ตาสินรู้จักบ่ เคยเอาไปเฮ็ดส้มผักบ่ นั่นแหละ กะกุ่มมันนั่นแหละ ต้นประดู่มื้อนี่ แม่นเบิด ต้นไผ่ใหญ่ ต้นไผ่ใหญ่ บักใหญ่อีหลีเด้ ต้นไผ่อันนั้น มันธรรมดา ทั้งบ่แม่นต้นบักใหญ่ ใส่คนโอบแบบนี้พุ้นเด้อ เป็นกอขึ้น เป็นพุ่มแตกออกบาดนี้ จั่งซั้นแล้ว พระพุทธเจ้าองค์หนึ่งเพิ่นก็ตรัสรู้แบบนั้น บางองค์ก็ตรัสรู้ใต้ต้นม่วงเด้ จักว่าล่ะ นั่นแหละ ต้นไม้ตรัสรู้ ส่วนพุทธเจ้าองค์ใดที่มียานพาหนะในการออกบวชจั่งซี้ แสดงว่าเพิ่นไปเฮ็ดสิ่งเหล่านั้น องค์ใดที่บ่ได้หยังทานยานพาหนะต่างๆ ก็ย่างเอา รู้จักบ่ย่างเอา ทรงพระดำเนิน รู้จักดำเนินบ่ แต่สิรู้จักดำเนินบ่เดี๋ยวนี้ โอ้ ดำเนินนั่นนะ ย่างเด้นั่นน่ะ แปลว่าย่างเด้นั่นน่ะ ย่างเอา พระพุทธกัสสปะนี่ย่างเอาเด้นี่ โอ้ เกิดโดนคักปานนั้น บ่ทานเกิบเลยบ่เนาะ บ่เป็นธรรมดาเด้ แต่พุทธเจ้าเฮาก็เท่าใดแล้ว 40 สงไขย นั่น พวกกันศรัทธาธิการบ่แฮงแล้วเด้ ไอ้ 40 พุ้นเด้ พุทธเจ้าเฮา 20 เอา รักสั้นให้ นั่นบ่ล่ะ ก็สิบ่ทาน ก็สิบ่เคยให้เขาขี่เกียนบ่เนาะ อย่างว่า สิ่งเหล่านี้ต้องทานต่อพระพุทธเจ้าเด้อ บ่แม่นของง่าย บ่แม่นว่าทั่วไป มูลพร้อม เกิดเป็นผู้ชายเต็มเพศจั่งซี้นะ มีความพร้อมแล้วที่สิบรรลุธรรมเป็นอรหันต์ได้เลยจั่งซี้นะ แล้วก็อยู่ในเพศแห่งการนักบวช สิฤๅษีก็ซ่างคือเก่า อยู่ต่อหน้าพระพุทธเจ้าองค์นั้นอีก นั่นแหละ แล้วก็ทานยานพาหนะให้กับพระพุทธเจ้าองค์นั้น นั่นแหละ คือพระพุทธเจ้าเฮานี่ ม้า แม่นบ่ ยานพาหนะในการออกบวช คือพระพุทธเจ้าเฮานี่ อาจจะเคยเป็นม้า อยากว่าเคยเป็นม้า แล้วให้พระพุทธเจ้าองค์หนึ่งนั่น ขึ้นหลังออกไปทำภิเนษกรมณ์นะ ไปบวช นั่นแหละ เพิ่นก็เลยได้ม้ามาแทน ม้ากัณฐกะ ม้ากัณฐกะก็เป็นพระโพธิสัตว์เด้ อยู่ดุสิตพุ้นเด้ แต่ว่าเขาบ่อยู่ดอก เขาลงมาเกิดแล้ว ม้าก็ดี ในตำราก็ว่า ม้ากัณฐกะ หลังจากตายจากสัตว์เดรัจฉานนี่ขึ้นไปพุ้นแล้ว ไปบรรลุโสดาบันว่าซั่น ตำรา เข้าใจบ่ล่ะ นี่เรื่องตำรา เฮาก็เว้าไปตามตำรา ส่วนพระพุทธเจ้าบางองค์เพิ่นก็มีช้างเป็นยานพาหนะ เห็นบ่ ก็แสดงว่าเคยเป็นช้างให้พุทธเจ้าองค์นั้นขี่นำนี่นะ แล้วก็เกิดกับสมัยพุทธเจ้าอีกองค์หนึ่ง ก็เคยทานช้างให้พระพุทธเจ้าองค์นั้นพร้อมจั่งซี้นะ ตัวเองเคยเป็นเอง แล้วก็แม่นมาเป็นคนแล้ว เป็นหยังก็ซ่าง เคยเอายานพาหนะนั้นให้พระพุทธเจ้าขี่ อยากบ่ล่ะ จั่งซั่นล่ะ ส่วนพระพุทธกัสสปะนี่ เพิ่นบ่ทานหยังบ่ เพิ่นคือย่างเอาหั่นนะ บางองค์ก็ส่งสาวิกาคานหามเด้บัดนี้ ฮู้จักบ่สาวิกาคานหาม แม่นหยังเอา ตาเลี้ยง จั่งซั่นแหละ สมัยเพิ่นเป็นคนจั่งซี้ เพิ่นเคยหามพระพุทธเจ้าไป ฮู้จักบ่ล่ะ แล้วก็หลายๆ ชาติก็หามอยู่จั่งซั่น แบกหาม แต่ว่าทรงปราสาทนี่ ก็มีในตำราว่า พระศรีอริยะเมตไตรเด้ล่ะ ทรงปราสาทเนาะ บ่แม่นเพิ่นเคยเกิดเป็นปราสาทเด้ เพิ่นเคยเฮ็ดปราสาทถวายกับพระพุทธเจ้า เกิดเป็นคนมายามใดก็ซ่างเฮ็ดปราสาทให้ บางจั่งซี้ คำว่าปราสาทก็บ่แม่นว่าแต่สิเฮ็ดบักใหญ่ตามเฮาเข้าใจดอก เฮ็ดกุฏิหลังหนึ่งให้น้อยๆ จั่งซี้ก็ได้ เข้าใจบ่ล่ะ นี่แหละ มันเลยสะสมแนวนี้มาหลาย เพิ่นก็เลยได้ทรงปราสาท ครูบารมีเพิ่นเป็นผู้มอบผ้ากาสาวพัสตร์ให้ ก็ขึ้นไปเทิงปราสาท โกนหัวแล้วปราสาทก็พาลอยไป ลงในป่า จั่งซั่นแหล้ว เพิ่นเคยอธิษฐานปราสาทเฮ็ดเป็นเรือนถึงเจ็ดหลังนั่นตั๊ว เว้ย เว้าไปหลาย มันเป็นเรื่องอันอภินิหารหลายโพด บ่เว้าดอกนะเว้ย จั่งซั่นแหล้ว เพิ่นลงได้ เพิ่น 7 มื้อหนึ่งเด้ เพิ่นบรรลุ รู้จักบ่ล่ะ นั่นแหละ เพิ่นบรรลุ 7 มื้อหนึ่ง 7 มื้อก็สร้างมาโดนคักปานนี่ 80 อสงไขยแสนกัป เอ้ย เจ็ดก็เจ็ดเด้อ เกิดโดนคักปาน จั่งซั่นแหล้ว 7 มื้อบรรลุ พวกนี้ฟังการบรรลุก็คือเกิดโอภาส แสงสว่างจ้าขึ้น แผ่นดินไหว แผ่นดินสะเทือนก็ว่าไป ในมื้อเพิ่นบรรลุนั่นแหละ พวกที่รออยู่แล้วเนี่ยนับประมาณบ่ได้ คนนับประมาณบ่ได้เด้ เข้าไปฟังธรรมเพิ่น เพิ่นเทศนาครั้งแรกก็บรรลุธรรมประมาณบ่ได้ บ่คือพุทธเจ้าเฮา พุทธเจ้าเฮายังประมาณได้อยู่ บรรลุอรหันต์ 18 โกฏิ 180 ล้าน โสดา สกิทาคา อันนี้ก็ต่างหาก ในมื้อนั้น แต่ว่าส่วนมาก เทวดาบรรลุหลายกว่า เป็นหยังเขาคือบรรลุ คือเฮามาสั่งสมไว้เดี๋ยวนี้แหละ ได้ยินได้ฟังโดยสัมมาทิฏฐิเดี๋ยวนี้เด้ จั่งสิเป็นไปได้เด้อ เทวดาอื่นมีบ่ มี เทวดาที่เกิดจากศาสนาอื่นๆ มี พวกฤาษีชีไพรเขาบำเพ็ญฌานนั่นนี่ เขาก็ไปเป็นเทวดาพรหมได้แม่นบ่ล่ะ บางคนก็ตายเพราะระลึกนึกถึง เคยซ่อยเหลือผู้นั้นผู้นี้ก็เป็นเทวดาได้ เป็นภูมิเทวดามั่ง รุกขเทวดามั่ง โดยอานิสงส์การรักษาศีลห้ามั่ง ช่วยเหลือคนมั่งนี่นั่ง จั่งซั่นแหละ แต่ว่าบ่เข้าใจคำว่าอนิจจัง ทุกขัง อนัตตา บ่ได้ฟังตัวนี้ จักบ่ล่ะ พวกเฮามันหลายคักแล้วล่ะ อันว่าได้ฟังนั่นนะ แต่ก็ขอให้สั่งสมไว้ สั่งสมไว้ สิพาเฮ็ดเบิดทุกอย่างอยู่นี่ สร้างศาสนวัตถุ หรือธรณีสงฆ์ สร้างหมู่นี่ล่ะ พวกวิหารต่างๆ นี่ คือที่อยู่อาศัยนี่แหละ กุฏิต่างๆ นี่ นี่ก็เป็นรองรับแล้ว ให้ที่อยู่อาศัยก็ขึ้นชื่อว่าให้ทุกอย่าง ได้ทุกอย่างพร้อม ในนี้ บัดนี้เฮายังมาเสริมอีก สร้างถนนบัดนี้ ได้ความรับความสะดวกสบายทางกาย นั่นแหละ ได้รับความสะดวกสบาย เฮ็ดโรงทานอีก ว่าแต่มีแต่ไผขอมาให้โลดเนาะ จั่งซี้แล้ว ไปทางใดก็บ่อึดอยู่อึดกินดอก เฮ็ดโรงทานพร้อม ก็เงินของทุกๆ คนที่รวมมานั่นแหละ พวกเฮาที่รวมมาเนี่ย เลยบ่ฮู้จักว่ากูได้อานิสงส์จากไสนอ นั่นแหละ ก็นี่แหละก็เฮ็ดกระจายออกไป กระจายออกไปให้ทุกคน เฮ็ดรองไว้ให้ เพราะว่าสิโดยลำพังตนเอง เฮาบ่เข้าใจวิธีทำ มันจะมีแต่ทำไปตามพิธีซื่อๆ บ่คือวิธีทำของเฮาเลย มันมีทำไปตามพิธีมันซื่อๆ พวกอันพากันเฮ็ด เอา ขอเอาเด้อ บัดนี้ไผอยากได้หยัง อธิษฐานเอาเด้อเด้เนาะ เฮาบ่ได้ให้ผู้ใดมาขอเด้ นั่นแหละ จั่งว่าเน้นย้ำเหลือเกิน ทานถึงนิพพานได้ก็ยังมี นั่นล่ะ นั่นล่ะ ปลูกต้นไม้กินได้ ไว้แต่แจกเป็นทาน บ่ว่าฟืน บ่ว่าเห็ดที่มันเกิดอยู่ในนี่เอง ไผอยากได้ก็นำไปเอา เฮาบ่ได้หวง หมู่พระสงฆ์ทั้งเบิดอยู่ในนี่ ที่คุยกันแล้วนะ แม่นหยังก็โยนให้หลวงพ่อเบิดนั่นแหละ โอ้ย เฮาก็ตัดสินใจเอาผู้เดียวตั๊ว ไผอยากได้หยังก็ขอหยังก็ให้ได้ตั๊ว มาถามกันเฮ็ดหยังสามสี่องค์เนาะ จั่งซั้นแหละ คือว่าต้นไม้ทุกอย่างนี่ ของกินนั่นน่ะ บ่ต้องขอ เอาไปเลย เพราะว่าเจตนาเฮาปลูกไว้เป็นทานนี่ บัดนี้อานิสงส์ของพวกมาปลูกมาเฮ็ดนำกันบัดนี้ พวกเจ้าบ่อึดอยู่บ่อึดกินดอก พวกเจ้าเกิดอีก แต่ตาสินเกิดอีกจั่งซี้ก็บ่อึดอยู่บ่อึดกิน เป็นมดแดง เอาบ่ ตาสิน เจ้าก็เฝ้าต้นมะม่วงไว้หั่นแหละ บ่อึด อากลากอยู่ เป็นมดแดงเฝ้ามะม่วงเอาเด้อ หรือสิเป็นหยัง แมงมุมบ่ หรือสิเอาเป็นปวกเป็นหยังไปซั่นบ่ เดี๋ยวมีแต่เจ้าของเฮ็ดไว้เบิดนั่นแหละ มันจั่งได้รองรับมาจั่งซี้ บ่อยากได้หั่นได้ นั่นแหละจั่งว่า พาทุกๆ คนเฮ็ดมานี่ อย่าหวังผลในทาน อย่ามีความคิดจิตผูกพันในผลแห่งทาน ว่ากูสิได้แบบนั้นแบบนี้ ตามที่ได้ยินได้ฟังมา บ่อย่าไปสั่งสมความเป็นเศรษฐีอันนั้นอันนี้เถาะ จะไปสั่งสมความได้ดีมีเป็น บ่เอา ตัดอย่างเดียวเลย คือว่าเหมือนกับว่าเฮาสินิพพานเดี๋ยวนี้ ขณะนี้ ชาตินี้ รู้จักบ่นี่ นี่แหละจั่งว่าให้มันมุ่งตรงใส่ตรงนี้โลด หรือว่าบ่บอกว่าอย่าไปหาขอเด้อ ในคำสอนพุทธเจ้าเพิ่นก็บ่ได้ให้ขอเด้ล่ะ แต่ว่าคำว่าอธิษฐานบารมีก็แปลว่าตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา อันนั้นก็ต่างหากเด้ หังบ่แม่นขอร่ำขอรวยเด้ พวกขอเวลาขอมันก็ ถ้ามันสั่งสมพอที่สิเป็นได้มันจั่งเป็นเด้ คือพระศรีวลีจั่งซี้ เพิ่นเป็นคนทุกข์คนยาก ได้ฮังมิ่มฮังเผิงมาฮังหนึ่งนั่นแหละ เป็นคนหาของป่าขายแลกข้าวกิน ในสมัยนั้น สมัยพระพุทธเจ้าวิปัสสี เป็นคนทุกข์ พอดีเขาเจ้าเฮ็ดทิสทาน ประชาชนชาวเมืองกับพระราชาแข่งกันให้ทานกับพุทธเจ้าวิปัสสี ช้างมี 100 โต ประชาชนก็มี อิหยังก็มี มาขาดอยู่อันเดียวฮังมิ่มบัดนี้ จักบ่ล่ะ มันบ่แม่นหน้าเผิงหน้ามิ่มหน้านั่นบัดนี้ แต่ว่านายอันนี้ได้มาพอดีนี่ นายทุคคตะสีวลีนี่ ในสมัยนั้น เขามาขอซื้อเป็นพัน โอ้โห มันแปลกประหลาด มันบ่เคยมีราคาปานนี้แม่นบ่ล่ะ นั่นแหละ จั่งถามเขาว่า เขาเฮ็ดอิหยังกันน่ะนะ เขาบอกว่า โอ้ย ประชาชนชาวเมืองกับพระราชาแข่งทานกันตั๊ว มีพระพุทธเจ้าเป็นประธาน แล้วมีพระสงฆ์จำนวนแสน นั่นแหละ เฮ็ดจั่งใดน้อ โอ้ เฮาเป็นคนทุกข์คนยาก ก็เลยไปให้ทานโดยการหวัง จักบ่นี่ ขอก็ไปเกิดตั๊ว จักว่านี่ ก็ขึ้นว่า คำว่าทุกข์ยากลำบากอย่ามีกับผู้ข้าเด้อ ก็น้อมฮังเผิ้งนั่น ฮังเผิ้งมีน้ำเด้อ บ่แม่นฮังเผิ้งเขาพวกนั้น ฮังเผิ้งพวกนั้นมีแต่ขี้สูด มีแต่ขี้สูด คือไขนี่แหละเนาะ ตาสิน บ่แม่นฮังเผิ้งเขาอีอันเปรตเด้ นั่นแหล้ว ถ้าเพิ่นปรารถนา ในตอนนั้น เข้าใจบ่ ถ้าเพิ่นปรารถนาว่า ขอผลทานของข้าพเจ้านี่ ที่ได้ทานในองค์สัมมาสัมพุทธเจ้าตลอดทั้งหมู่ภิกษุสงฆ์ทั้งหลายเหล่านี้ เมื่อพระคุณเจ้าทั้งหลายได้เห็นดวงตาเห็นธรรมเช่นไร ขอข้าพเจ้าเป็นผู้ได้รู้ธรรมเช่นนั้นเถิด ก็ได้ชาตินั้นเด้ รู้จักบ่ล่ะ อันนี้ขึ้นว่าเกิดภพใดชาติใด คำว่าบ่มี คำว่าทุกข์ยากลำบาก อย่าให้มีแก่ผู้ข้าเด้อ นี่มันสมบูรณ์มูลพร้อม มันก็เป็นไปนี่ เห็นบ่ล่ะ ก็เลยต้องเกิดยาวๆ นี่ นี่แหละเป็นหยังคือว่าบ่ให้ขอ บ่ให้ขอ แต่ขอมันก็ได้อีหลี หังบ่แม่นได้ชาตินี้เด้ ก็สมควรแก่เหตุ รู้จักคำว่าเหตุบ่ เหตุหนึ่งพระพุทธเจ้าบริสุทธิ์ขนาดใดแล้ว เหตุสองพระอริยสงฆ์สาวกเป็นแสนมีแต่อรหันต์เบิด นั่น จั่งซั้นตั๊ว อันเฮาน่ะแม่นอีหยังบ่แล้ว นำต้นไม้ก็ไปหาขอ ขอนำเหง้าไม้ ขอนำเหง้ากล้วย ขอนำขี้คันคาก คางคก เนาะ ขอนำกบ ขอนำงู โอ้ สารพัด ขอนำเต่าจั่งซี้แหม ขอนำช้าง ขอนำม้า ไปทั่วทีปนั่นแหละ ทุกอย่างมันก็สมแก่เหตุ มันจั่งสิเป็นไป นั่นแหละ ทุกอย่างมันมีเหตุ บัดนี้เพิ่นก็รวยมาทุกชาติเด้นะ พระสีวลีว่า และหลังจากชาตินั้นรวยมาทุกชาติ จนว่ามาชาติสุดท้าย มันมีกรรมอันหนึ่งซื่อดอก จั่งมาอยู่ในท้องแม่ 7 ปีนั่น นั่นแล้ว บัดสุดท้ายยังพระสารีบุตรได้นำเอาอยู่ตลอด พระสารีบุตรตัวไปโปรดเอา ออกมาได้ 7 มื้อ ก็คนมันอยู่ในท้อง 7 ปีแล้วเนาะ ออกมาได้ 7 มื้อ เขาเจ้าเอานอนไว้กระด้ง บัดเหลียวเบิ่งแม่นข้างเบิ่งพระสารีบุตร พระสารีบุตรเลยถาม เป็นจั่งใดอยู่ในท้องแม่สบายดีบ่ สบายกับผีบ่ ซั่น พระสีวลีว่า มันอยู่ในโลกคันทัพกุมภีนั่น หรือว่าเป็นทุกข์สิตายซั่น เพิ่นก็ยิ้มตั๊ว พระสารีบุตรเลยยิ้ม ผู้แม่เพิ่นน่ะนางอิหยังละ ลืมชื่อแล้ว โอ้ ลูกผู้ข้าคือสิมีบุญเนาะ มีบุญนะ พระคุณเจ้าเว้าอิหยังกับลูกผู้ข้า ว่าอยากบวชว่าซั่น บ่ได้ว่าจักเม็ดเด้ บ่ได้ว่าจั่งซั้นจักเม็ดเด้นี่ โอ้ ลูกเจ้าเป็นคนมีบุญนี่ เห็นบ่นี่ ปากเว้าขึ้นคำแรกบอกว่า อันผู้ข้าอยากบวชว่าซั่น เอ้า บวชก็บวชตั๊วแม่ก็ได้ เนี่ย ก็จั่งซั้นตั๊ว บ่เห็นว่าสิว่าตั๋วเนาะ เดี๋ยวบวชอีหลี เนี่ย ก็บ่โดนบ่นาน มันก็บรรลุอรหันต์เด้ล่ะ เณรสีวลี นั่นแหละ จั่งว่า แม่นพวกเจ้าสิรวยทุกชาติก็ซ่าง พวกเจ้าก็ทุกข์ทุกชาติที่เกิดนั่นแหละ เห็นบ่แท็กซี่ เจ้าฟ้ามหากษัตริย์เนาะ ก็ว่ายกย่องเป็นที่หนึ่ง ว่ารวยสุดแล้วเนาะ ป่วยคือเก่า แม่นบ่ ต้องพลัดพรากจากสิ่งอันเป็นที่รัก คือมารดาบิดา สามีภรรยา ลูกหลานเหลนหล่อน แม้กระทั่งทรัพย์สินที่อันเป็นที่รัก คือเก่า สุดท้ายก็ตายคือเก่า เนาะ นั่นแล้ว จั่งว่าความเกิดของพวกเขาเดินทางเข้าสู่จุดหมายเดียวกัน ตาย นั่นแล้ว จั่งซั้นตั๊ว จั่งว่าบ่จักให้ไปขอนั่นขอนี่ อันคือพวกเขาขออยู่เรื่อยๆ มันบ่ได้ซ้ำ มันตัดทางบุญ ตัดความสงบ ตัดทานเพิ่มทุกข์ที่ผู้ใด ทานแล้วขอนั่นขอนี่ เป็นนั่นเป็นนี่ ได้นั่นได้นี่นั่น เลยเอิ้นว่าทานเพิ่มทุกข์ บุญเพิ่มบาป ใส่ชื่อคำว่าบุญ ไปทำบุญกฐินกับเพิ่น ไปเฮ็ดบุญผ้าป่ากับเพิ่น เนาะ บัดไปทานแล้วขอนั่นขอนี่ตะพึดตะพือ แล้วซุมื้อนี้บุญประกอบมีแต่บุญเมาบุญบาป ลงทุนสู้นรกซ้ำที่พากันเฮ็ดอยู่นั่นนะ กฐินผ้าป่า จ้างหนังจ้างหมอลำ มหรสพครบงาน ตีกันฆ่ากัน มีรถแห่รถหอน แม่นบ่ล่ะ จั่งซั้นแหล้ว ของเฮาบ่ได้มีเด้ เขาสิเฮ็ดนั่นหนีไกลๆ แต่ว่าบุญบวช บวชลูกบวชหลาน ทำบุญให้แม่มันตั๊ว สมมุติว่าแม่มันตายเนาะ ทำบุญหาแม่มัน โอ้ย ดีใจหลาย เฮาเลี้ยงหลานมานี่พอดีแหละเนาะ ทันได้บวชให้แม่มันว่าซั่น เอาเต็มที่เลยเฮา จ้างหมอลำ 300,000 เหล้าเบิดอีก 150,000 ค่างัวอีก 100,000 ใส่ซองพระ 100 เป็นตาได้อยู่บ่ล่ะบัดนี้ เท่านั้นตั๊ว บ่ต้องมาใส่ให้เฮาดอก เฮาสิไปใส่ให้คืนซ้ำ งานศพทุกงานเฮาบ่เคยไปเอาเงินดอก มีแต่เอาให้เนาะ แถมซ้ำบ่ได้สวดเด้ กุศลา เทศน์เอาเลย นี่แหละบอกแบบนี้แหละ ซอยทุกงานนะ บาดนี้คิดว่าสิได้บุญบ่ อันที่ว่าบวชให้ผู้นั้น บวชให้ผู้นี้ บวชจัก 7 มื้อนั่นแหละ ฆ่างัว งัวมันก็ไปเอาของมันแล้วเนาะ มันบ่เป็นแต่งัวตัวเดียว บ่ดีบ่ดีก็พวกเป็ด ไก่ หอยแครง แมลงภู่เนาะ ปลานิล ปลาดุก ปลาหมึก เต็ม สั่งมา สั่งมา หมูเพิ่มเติมอีก จ้างหนัง จ้างหมอลำ รถบัม รถหอนอีก ธรรมดาบ่ ตีกันฆ่ากันในการในงานอีก กินเหล้าเมายาผิด บางงานก็ตายไปพร้อมก็มีเนาะ ขึ้นโรงขึ้นศาลต่อไปอีก นั่นแหละ ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป จั่งซั่นแหละ บวชเอาบาป ตีกันฆ่ากันแล้วก็เป็นคู่กรณีกัน เป็นอาฆาตบาดหมางกันไปเลย แม่นบ่ซั่น จั่งซั่นแหละ หลายอย่างอยู่เด้อ ที่คนเฮาคิดคาดบ่ถึง ถ้าบ่เฮ็ดก็ย้าน มันบ่เฮ็ดคือบ้านคือเมือง ผิดบ้านผิดเมืองเขา เนาะ ย้านแต่บ่มีหน้ามีตา จั่งซั่นแหล้ว ก็บ้านเมืองลงนรกเบิด ก็สิไปลงนำเขาหั่นบ่ อันผิดบ้านผิดเมืองก็เลยเนาะ แม่นบ่ล่ะ เดี๋ยวเฮาเห็นอยู่เดี๋ยวนี้ บางทีคนตายแล่นเข้ามาหาเฮาพี้ เอา สูคือว่าอยู่พุ้น โอ้โห พวกนั้นสิหนักกว่าผมอีก มันยังว่าอยู่ ว่ามึงตายแล้วมึงยังคิดออกเนาะ จั่งซั่นตั๊ว หลายอย่างที่พวกเฮาบ่รู้ แต่ว่ามีไผกล้าเว้าปานใดเด้ เขาย้านซังเนาะ เฮาบ่ได้ย้านใด ถ้าซังก็กินขี้ดังให้เฮาเบิ่งเด้ จั่งเอา ตาสิน ตาสินลาวบ่ซังจักเทื่อเด้ ด่าหยังก็ซ่าง เพราะย้าน ลาวย้านได้กินขี้ดัง เอา แต่ว่าซังเอาก็บ่เชื่อล่ะ ต้องกินขี้ดังซะก่อน ค่อยจั่งสิเชื่อว่าเจ้าซังน่ะ แต่เครียดหลายก็ให้ผูกคอตายให้เบิ่งเด้ นั่นแหละ หมายถึงว่าคำว่ากุศลนี่ คือเฮาเห็นตามความเป็นจริง มีความฉลาดแหลมคม รู้ผิดรู้ถูก มองการไกลออก เข้าใจบ่ล่ะ แล้วเอิ้นกุศล บุญคือความสงบเย็นใจ สบายใจ เฮ็ดแล้วก็แค่สบายใจในชั่วคราวนั่นแหละ สงบใจในชั่วคราวนั่นขณะชั่วคราว แต่ว่าบุญและกุศลพร้อม ต้องประกอบกันด้วยกับการฟังธรรมนี่ นี่ฟังความจริง ธรรมแปลว่าความจริง เอาความจริงออกมาคุย ออกมาเว้า ออกมาบอก เลยเอิ้นว่าได้ทั้งบุญได้ทั้งกุศลบัดนี้ เห็นบ่ล่ะ นั่นแหละ มันก็มองออกตั๊ว พวกเจ้าพิจารณาตามมึงดู พวกว่าบุญบวช แล้วจ้างหนังจ้างหมอลำ ฆ่ากันบ่เอา ฆ่าทุกงานเลย แต่หมอลำขอเข้าก็ยังฆ่ากัน เห็นบ่ ตาสิน ธรรมดาบ่เอา วันนี้เฮ็ดกฐินซั่นจั่งซี้ โอ้ จ้างนั่นจ้างนี่อีก กรรมการวัดก็ควบคุมเอาเงินวัด แม่นบ่ซั่น นั่นแหละ อยากเว้าอยู่เด้เรื่องวัดทุกวัดนั่น ขึ้นอยู่กับเจ้าอาวาสผู้เดียวเท่านั้นเด้อ กรรมการบ่ได้มีสิทธิ์ตั้งอิหยัง ถ้าสิตั้งก็ตั้งขึ้นเฉพาะการเฉพาะงาน แล้วก็เลิก บ่แม่นสิไปควบคุมเงินวัด จักว่าล่ะ เพิ่นเอาไว้แต่สร้างสาธารณกุศล สาธารณประโยชน์เด้ อยากเว้าอยู่นั่นแหล้ว มันก็หลายข้ออยู่ที่ ถ้าสิเว้าตามกฎหมายมันก็ดี นั่นแหละ อย่าให้ผู้ใดมาควบคุมเด้ มันเอาไปใช้ซื้อปุ๋ยซื้อหยัง กินเหล้าเมายาทางนอกเบิดเด้อ มันเป็นธรรมดาเด้ มันบ่ได้จักทีบจักแดนแม่งหยังเด้คนเนาะ ซั่นแหล้ว ผู้เพิ่นเป็นผู้ปกครองหรือเป็นผู้เจ้าอาวาสอยู่ในหั่น เป็นผู้มีสิทธิ์ดูแลแต่เพียงผู้เดียว จักตั้งหรือไม่ตั้งก็ช่าง ขึ้นอยู่กับเจ้าอาวาส บุคคลผู้อื่นไม่มีสิทธิ์ เพิ่นก็เอาไว้ดูแลภิกษุไข้ภิกษุป่วยมั่ง ให้ความอำนวยความสะดวกสบายเมื่อของขาดนั่นนี่มั่ง จั่งซี้เด้ล่ะ อันใดที่มันจำเป็นก็จั่งใช้ หรือสร้างอันนั้นที่มันเป็นประโยชน์ต่อมหาชนทั้งหลายเด้ บ่แม่นสิเอาคนมาหยุมกันกินเด้บัดนี้ บางคนเอาเงินวัดไปออกดอกเนาะ บางคนก็ไปซื้ออยู่ซื้อกินเฉย แล้วก็หาเรื่องใส่ทางวัดเด้บัดนี้ ก็ผิดกันเด้บัดนี้ จั่งใดเขาก็โยนโทษบาปใส่วัดนั่นแหละ ว่าแต่เฮ็ดอิหยังเข้าวัดโลด บ่ได้ว่าคนผู้นั้นเด้ หมาสี่แม่มึงนี่ กูสิแม่นตัวพวกลูกหมาแล้วล่ะ เลยหมาอีกซ้ำนะ บ่ธรรมดา นั่นแหละ ฟังไว้เด้อ อันพวกได้ปกครองหมู่สงฆ์ทั้งหลายก็ดี อย่าไปตั้ง เอาไปเอามามันมีอำนาจ มันมีอิทธิพลเหนือเจ้าอาวาส เหนือผู้ปกครองสงฆ์เด้ เอาไปมาเนี่ยต้องได้เฮ็ดนำมัน แม่นบ่ล่ะ เอาหยัง ยังพอเด้ มันเว้าเนาะ จั่งซั้นแล้ว เวลาได้เงินมาหลายมันก็มานับ นับไปนับมาก็อันนี้จ่งไว้นี่ซะ อันนี้ซะ นี่เด้ เนาะ จ้างกูบ่ได้นับของกูดอก กูเอาออกเบิด นั่นแหละ เฮ็ดให้มันเป็นประโยชน์ ซึ่งเป็นประโยชน์ที่เขาก็คาดบ่ถึงซะด้วยซ้ำไปเด้อ ที่เฮาเฮ็ดอยู่เดี๋ยวนี้ก็เลย ซื้อต้นไม้มาปลูกจั่งซี้ ปลูกต้นไม้ ต้นไม้คือหัวใจของโลกเด้อ ต้นไม้นั่น เนี่ย อานิสงส์ที่พึงหาประมาณบ่ได้ ในพระไตรปิฎกเพิ่นก็กล่าวไว้คือกัน หาประมาณบ่ได้ มีหยัง นี่แหละ สร้างธรณีแห่งหมู่สงฆ์ อันเป็นที่รองรับ คำว่าหมู่สงฆ์คือสงเคราะห์เด้ เป็นที่รองรับสงเคราะห์ทั้งมนุษย์และอมนุษย์ทั้งหลาย หมู่ภิกษุสงฆ์ก็ว่า คือมนุษย์ อุบาสก อุบาสิกา ผู้ปฏิบัติก็ว่า อมนุษย์ก็คืออย่างอื่นก็มี อย่างเทวดาอินทร์พรหมแม้กระทั่งตลอดทั้งนั้น พวกผี พวกเปรต สัตว์เดรัจฉานนี่รองรับจั่งซี้เด้ นั่นแหล้ว จะว่าเน้นย้ำให้สละความเห็นแก่ตัว บ่แม่นทำเพื่อตัว เข้าใจบ่ล่ะ มันสิไปไสก็ทำเพื่อตัวนั่นแหละ แต่ว่าให้หมดตัว เรียกว่าให้หมดตัว หมดความเห็นแก่ตัว ให้เบิดอัตตาตัวตนเลย ว่าบ่ให้ขอ แม่นขอได้ก็เกิดเป็นทุกข์คือเก่านั่นแหละ พระสีวลีแต่รวยมากก็เจ็ดพระพุทธเจ้า เอ้า ก็บ่ทุกข์ทั้งเจ็ดพระพุทธเจ้า ก็มาเกิดแล้วก็ทุกข์คือเก่าตัวเนาะ มาชาติสุดท้ายยังมาเกิดขดจ้องๆ อยู่ในท้องแม่ตั้ง 7 ปี 7 มื้อพร้อม นั่นจั่งซั้นแล้ว ออกก็มารวยอยู่ ก็สิเอาแต่หม่องรวยนั่นบ่ ไผก็เลย จั่งซั้นเลย ก็เบิ่งความทุกข์เนี่ยไปหยัง ตายแล้วเด้ล่ะ แม่นบ่ หรือยังอยู่บ่ จั่งซั้นแล้ว แล้วจึงอยากให้คู่คนเห็นโทษแห่งความเกิด เห็นโทษแห่งความอยาก เห็นโทษแห่งทุกข์นั่นแหละ เห็นโทษอันนี้ จึงพยายามเน้นย้ำนักหนา เพื่อผู้ฟังใหม่ฟังเก่าก็ซ่าง เว้าอยู่จั่งซี้แหละ แต่ก็คิดเอานั่นแหละเว้ย หรือว่ามีสมองบอกไผก็เลย ตั้งแต่กี้มีแต่ขอกับขอ ขอไปเบิดตะพืดตะพือ บางคนบ่ได้ทำบุญทำทานอีหยังเนาะ พุ้นเห็นศาลปู่เจ้าหอปู่ตาขอล่ะ ยกมือพบขึ้นขอแล้ว สาธุเด้อ จั่งซั้นจั่งซี้ แล้วผู้ข้าไปมาร่ำรวย ค้าขายเท่านั้น ค้าขายเท่านี้ ดึงเอาใบไม้ฮากไม้ไป จั่งซั้นแล้ว พอดีเข้าทางของพวกขายของเลยบัดนี้ ธรรมดาเลย เอานี่ มหานิยม เมตตามหานิยม ขายของเด้อ ซั่น มันบ่เว้าบ่ มันเอาตัวนั้นไปขาย จั่งซั้นแล้ว เอาอันเขียนงองๆ แง่งขี้ตั๋ว ทำตาเป่าปูดปูดอยู่ มีแต่ลายอยู่ในหั่น มีแมงหยัง รุ่นรวยพันล้าน รุ่นรวยบ่เลิก ก็บ่เลิกแล้วมันได้ขาย ผู้มันขาย ผู้มันซื้อมันสิได้หาหยัง แล้วก็ผ้านั่นผ้านี่ ยันต์นั่นยันต์นี่ สารพัด รูปขี้เข็บ รูปแมงงอด เอาแม่นอีหลีเด้ล่ะ ที่เว้ามานี่บ่ได้เว้าเล่นเด้นี่ แม่นบ่ซั่น เวลาเขาเฮ็ดบุญกฐินบ่ ที่มีธงนั่นธงนี่แหม ขี้เข็บแมงงอด รูปปลาเนาะ รูปอีแข่ พากันไปบูชาเอาไปเป็นสิริมงคล ไปเป็นปักไว้นำร้านขายของว่าซั่น ผ้านั่นบ่ขายให้ แค่นั้นบ่ มันสิกัดหัวสูติ รูปขี้เข็บมันก็เอาไปอีหลีเด้บัดนี้ แม่นบ่ล่ะ รูปปลาตะเพียนนี่แหม บางหม่องก็สานใส่ไว้เด้ รูปแค่ กินหัวสูเด้อ รูปแค่ รูปงู รูปนาคนั่นแหละ งู จั่งซั้นแหละ รูปแค่ รูปงู รูปปลา ขี้เข็บ แมงงอด อิหยังอีก ตาสิน ก็จื่อบ่ได้ เต่าเนาะ เฮ้ย มันนั่งซ่า เอาไปแม่ มันสิทันเขาบ่ เต่าอีก ซุมื้อนี้เขาเฮ็ดอิหยังออกมาขาย คือรูปมดเอ็กซ์ซูเปอร์แมนอิหยังนั่นแหม คือบ่เอามาเฮ็ดของขลังมาเนาะ เห็นเขาพากันบูชาอยู่ นั่นก็มี โอ้ย สารพัดเนาะ คนเอ้ย เป็นวุ่นเป็นวาย ย่านแต่บ่รวย คนฟังแนวนี้เด้ บรรยายให้ฟังแนวนี้เด้ มันจั่งสิเข้าใจความจริงในชีวิตจริงเจ้าของเองเด้อ แต่ไปฟังผู้อื่นเขาว่าอีกแนวหนึ่งเด้ พวกไปสักนั่นสักนี่มันก็คือกันนั่นแหละ พวกรุ่นพี่สักมาก่อนก็ตายเบิดแล้วเด้ล่ะ เห็นบ่ จั่งซั้นแหล้ว หลายอย่างอยู่ที่เฮาบ่เข้าใจ ความอยาก ทั้งเบิดนี่รวบรวมตรงความอยาก อยากได้ อยากดี อยากมี อยากเป็น ร่ำรวย มีอำนาจ ยศถาและบรรดาศักดิ์ แม่นบ่ล่ะ จึงไปหาพึ่งสิ่งทั้งหลายเหล่านั้น พึ่งก็พึ่งแต่ความคิดนั่นแหละ บาดกายการกระทำจริงๆ เจ้าของก็ไปทำงานรับจ้างอยู่งอกๆ อยู่ ผู้ขายของก็หาของดีๆ ตัวมาขาย ผู้ขายกับข้าวก็เจ้าของเฮ็ดเองเด้ล่ะ แม่นบ่อีป๋า มึงขายอิหยังก่อน กูก็ลืมละ อิหยัง ก๋วยจั๊บปลา เขาบ่ได้เอาปลาเฮ็ดเด้ ซื้อมัน หังบ่เป็นตากินดอก เสกเวกอยู่ ลางเทื่อกูก็อยากฮากไปอยู่ อีพวกปากพวกรอดกูปานหมาพันธุ์รัสเซียเขียวเนาะ เฮ้ย บ่เป็นตากิน จั่งซั้นแหล้ว ไปคู่กันกับอีบูดุก บูทูธ แต่นั้นบูด็อกกัน คักคัก เตะเสะ เตะเสะไปนำกัน อีหนึ่งเป็นอีเตย อีเตยเลย แต่ที่จะคิดออกบ่ ข้อโตๆ ปากเตยเตะเสะอยู่ อีก็ปากสุกลวก เอ้ย อยากอายคนเด้ นะ มีนางกวักอยู่บ่มึง มึงเอาถิ่มเบิดแล้ววะ ตั้งแต่กี้ยากนำนางกวัก น้ำดง น้ำแดง น้ำเขียว เอ้ย จูดธูปอยู่ว่าซั่น หูดังหึงเบิด แล้ว แต่มาฟังจั่งซี้มันก็ถิ่ม มันก็บ่ได้ยาก มันก็บ่ได้เพิ่มค่าใช้จ่ายตั๊ว มึงบ่ได้ซื้อเป๊ปซี่หรือโค้กเค้กอิหยังมึงมาใส่แม่นบ่ ขวดละ 10 บาท หรือเท่าใดแล้วบ่ซุมื้อนี่ แพงแล้วล่ะซุมื้อนี่ แล้วก็บ่ได้ไปยากนำธูปนำเทียน ยากนำอัน น้ำแดง น้ำเขียว น้ำแร่ แล้วก็ไปซื้อตุ๊กตาตูนอิหยังอีกบุแล้วมาให้มันเล่น กุมารทอง กุมารทองซ่าน บักมันเป็นโรคขาดสารอาหาร บักอันนั้นนะ อ่องป่องอ่องแป้งนั่นนะ ขี้หัวอ่อนๆ อยู่ บ่ค่อยได้กินข้าว เขาเอามาเฮ็ดกุมารทอง บักไข่ว่าติ โอ้ย ไข่พ่อไข่แม่ ว่าเขาตั๋วขายของมาจักติ เดี๋ยวมันจะไปเฮ็ดอิหยังได้ ตัวมันเองก็บ่อ้วนท้วนสมบูรณ์อยู่เนาะ ตัวมันเองก็หากินบ่ได้อยู่ จ่อยอยู่ ขี้โผอ่อนหอดอยู่ ขอเมตตาจุ้ยว่ามาไว้ เอาตัวนั้นสิบ่เป็นตาสมบูรณ์กว่าบ่ เฮ็ดเอ็ดเฮ็ดเอ็ดเฮ็ดเนาะ ในรถแท็กซี่ ตัวนั้นสมบูรณ์อยู่เด้ โอ้ย ต้องพ่อใหญ่น้อย พ่อใหญ่น้อยแม่ใหญ่เล็กพุ้นเนาะ ตัวนั้นคืออันนั้น ลาวเฮ็ดจั่งซี้ พ่อเล็กแม่น้อยก็ เอาทั้งกุมารทองและกุมารยิงโลดไปหยัง จั่งเป็นตาขายดี อันนั้นสมบูรณ์ เป็นตาเอาไปเฮ็ดอยู่ เอาไป แต่ว่าต้องเฮ็ดฮ้านใส่หนักนั่นเด้ ต้องเฮ็ดฮ้านอย่างดีเด้ ต้องเฮ็ดอย่างแข็งแรง ต้องใส่เหล็กพุ้นเด้ จั่งสิอยู่ อ้วนใหญ่ส่ำโอ่งนี่เว้ย จั่งซั่นแหล้ว ถ้าโตจั่งซั่นเป็นตาไปเฮ็ดอยู่ อันนั้นอิหยังบักไข่อยู่นี่แหม ขี้โพดฮอดอยู่ มันเป็นโรคขาดสารอาหาร สงสัยมันสิกินข้าวสารดุ อันนี้อย่างมงาย บ่มีคำว่าศักดิ์สิทธิ์น่ะ สิมีสิ่งศักดิ์สิทธิ์ สิมีเทวดาอินทร์พรหมดลบันดาลนั่น ทุกอย่างมันต้องมีเหตุ มันจั่งสิเป็นไปได้ เทวดาเขาซ่อยเหลือเฮาได้ แต่ว่าเฮาบ่ได้ไปขอกับเขา ทุกอย่างต้องมีเหตุสมควร มันจั่งสิพึ่งพาอาศัยซึ่งกันและกันได้ คือเวลาเฮาทำบุญทำทาน บ่ให้ขอ บ่ให้แลก แล้วก็อุทิศบุญ ผลทานบุญกุศลกำดีนี่ ถึงแด่สรรพสัตว์ทั้งหลายโลด ผู้เขารับได้ เขาก็รับได้เต็มๆ คือพาอุทิศนี่แหละ เทวดารักษาข้าพเจ้าก็ว่าไป เมื่อสมควรแก่เหตุ เขามีกำลังของเขา เขาก็กลับมาซ่อยเฮาได้เอง แต่ว่าเฮาบ่เคยขอ หลายอย่างก็ซ่อยอยู่ดอก ความจริง แต่ว่าจะไปเร่งเอาผลมัน มันเลยเกิดกลายเป็นตัณหา เกิดกลายเป็นความอยาก เกิดกลายเป็นอิหยังที่กั้นไว้นั่นเอง เป็นตาข่ายกั้นซ้ำ จักว่าล่ะ ความอยากเจ้าของเอง แต่ว่าเฮ็ดไปเถอะ ได้หยังก็ได้ไปตายแหละ เอาหม่องมันสรุปโลด มีหยังก็มีไปตายนั่นแหละ เนาะ นั่นแหละ เขาซ่อยเหลือบ่ ซ่อย แต่ว่าตัวเองต้องให้ก่อนเด้ ถ้าสิเว้าเรื่องซ่อยน่ะ ซ่อยบ่ซ่อย เฮ็ดได้บ่ได้ แต่ว่ามันขึ้นอยู่กับเหตุเด้ คือพระสีวลีเพิ่นรวยนี่ พระพุทธเจ้าเด้ อันเพิ่นให้ทาน ประกอบกับเพิ่นอธิษฐานขอ แม่นบ่ล่ะ บัดนี้ก็เกิดบักโดน มันบักหลายชาติมันได้เสื่อมมาเป็นพระสีวลีนั่นน่ะ ก็คิดเบิ่งนะ เจ็ดพระพุทธเจ้าแหม ไล่มา ถ้าว่าวิปัสสี พระสิขี พระกกุสันโธ พระกัสสปะ พระกัสสปะ พระโคตมะ ไล่มาเบิ่งติล่ะ แม่นบ่ล่ะ พุ้นน่ะ เฮ้ย ทุกข์ปานกูบ่แม่งดอก ทุกข์ร่างกาย ทุกข์เจ็บ ทุกข์ปวด ทุกข์ป่วย ทุกข์พลัดพรากจากสิ่งที่รัก ทุกข์เพราะเป็นโรค เข้าใจบ่นี่ อันรวยน่ะรวยไปเถอะ รวยก็ป่วยเหมือนเดิมนั่นแหละ ไผก็ดี ไว้ เทียบแล้วพยาสะหังกว่าตัวบาดนี่เนาะ มีครบเบิดเลย มีปราสาทสามฤดู รองจากพระพุทธเจ้าเลย ได้ความร่ำรวยลาวนั่น ลาวก็เห็นข้าทาสบริวารนอน น้ำลายเหงื่อโยดโยด ปลาเดือปลาก้นเดือห้างอีก็นอนตด เป็นตาหน่ายว่าสักแปด โอ้ย อีห่านี่ก็สิว่าเนี่ยล่ะเนาะ ดูเอา ดูเอา แล้วก็ยังหน่าย แล้วก็ยังเบื่อ สุขที่สุดคือการเสพกาม จักว่าล่ะ บัดนี้มันหาหม่องที่บ่ต้องมีอาศัยพึ่งพาสิ่งเหล่านี้ มีบ่นอนี่ นั่นแหละ ลาวเลยทุกข์ ลาวเลยว่ามันเกิดความวุ่นวาย ทุกสิ่งทุกอย่างที่มนุษย์ทั้งหลายแสวงหา เฮามีเบิด แต่ว่าเป็นหยังเฮาก็ยังมีความกังวลและเร่าร้อน ยังมีความทุกข์อยู่ นั่น เดิกๆ มาลาวตื่นขึ้นมาอยู่ผู้เดียวลาวนั่นแหละ เหลียวเบิ่งอีนี่ก็นอนอ้าปาก น้ำลายเหงื่อโยดโยดอยู่ อีกอีหนึ่งก็เฮ็ดปากเตื้อยเตเสะลงมา โอ้ โกนเติดเติดอยู่ อีกอีหนึ่งก็ปรตด ทางนี้ก็ออด ธรรมดาบ่ สิไว้ลาวหน่ายจั่งใด มันหลายปานนั้น กองกันเอเล่อยู่ คือพวกหั่งเหิงห่างอะไร มีแต่ขี้สูด มันเป็นคือไข่แม่นแต่สิจะคิดออกว่าเดี๋ยวนี้ คือไข่ล่ะ ไปขอเบิ่งนำเขาเด้อ ถ้าว่าบ่แม่น นั่นแหละ หลายอย่าง เว้ามามันเป็นตาหน่ายว่าซั่น ถึงว่าเฮาเน้นย้ำ ทานก็บ่ให้หวังผลในทาน บ่ให้ขอ บ่ให้ขอเป็นหยังเลย เฮ็ดคือเฮาสินิพพานชาตินี้ ตายชาตินี้ นิพพานชาตินี้ มันจั่งสิถึง ประเภทว่าอนาคตกาลโน้นเพิ่นหั้นแล้วคัก ไปอย่างใหญ่เลย อย่าไปทานแบบมิจฉาทิฏฐิ ทานหวังผล ผู้ใดความอยากได้ อยากดี อยากมี อยากเป็นนั่น อยากเป็นนี่ อยากมี เป็นผู้มีอำนาจ ทานแบบสัมมาแหม ทานแบบนั้นเป็นกุศลทานแหม ทานด้วยความฉลาด ทานด้วยความเห็นโทษ ทานด้วยความเห็นทุกข์ ทานด้วยความ หลายๆ อย่างที่เฮ็ดให้ตัวเองพ้น นั่นแหละ ที่พาทุกคนเฮ็ดนั่นนะ หลายคนบ่เข้าใจดอก คือพาสร้างพระพุทธรูปจั่งซี้ สร้างเฮ็ดหยัง บางคนก็เป็นคนพิกงพิการเนาะ ก็อาศัยอำนาจการสร้างเนื้อหนังมังสาของพระพุทธเจ้า เป็นมหาบุรุษที่สมบูรณ์ด้วยปุริสลักษณะ ทั้ง 30 ทั้ง 80 พุ้นล่ะ บ่ว่าแต่ส่ำนี้แหละ สัปปุริสัตตบุรุษเจ็ดอีก ครบ หากพวกเจ้าบ่ทันได้ถึง พวกเจ้าเกิดมาเป็นคนที่มีรูปร่างกายสมบูรณ์ บ่พิการ จักว่าล่ะ สร้างพุทธรูปก็ดี ให้ธรรมะมื้อนี้แหละ เป็นคนมีสติปัญญาดีไปในภายภาคหน้า สร้างถนนทางด้วยความสะดวกสบาย สร้างวัด สร้างที่ดินวัด มื้อนี้ได้ที่อยู่อาศัย คือได้ทุกอย่างละบัดนี้ รองรับสรรพะทุกอย่างอยู่ในหั้น แหละ เป็นที่รองรับกลางต้นไม้ พวกเจ้าก็ได้ไปอยู่ในสถานที่อุดมสมบูรณ์ บ่อึดด้วยพืชพันธุ์ธัญญาหารและน้ำ นี่ ขุดบ่อบาดาลพร้อม บัดนี้ตั้งโรงทงโรงทาน เดินทางไปทางใดก็ซ่าง คำว่าอดอยากบ่มี นั่นแหล้ว แล้วก็บ่มีการขออีกต่างหาก มันเลยมีอานิสงส์อันหาประมาณบ่ได้ ถ้ามีการขอมันหาประมาณได้เด้ เรียกว่าปุญญาภิสังขาร คำว่าปุญญาภิสังขาร บุญเป็นเครื่องประดับตกแต่งให้ได้ในสิ่งที่ปรารถนาจริง แต่ว่าในมาแล้วมันก็ต้องเสื่อมสลายคือเก่าแหม เห็นบ่ จั่งซั้นแหละ บุญเป็นเครื่องตกแต่งให้ได้ตามปรารถนาอยู่ แต่ว่าเราต้องเบิ่งเหตุแห่งการให้นำเด้ แห่งการขอนำเด้ ซุมื้อนี้ โอ้ย ก็ผู้ใดสิเข้านิโรธสมาบัติมาให้เฮาขอเนาะ แม่นบ่ซั้น ของเฮาก็เข้าบ่เป็น เฮ็ดบ่เป็น พวกมื้อนี้ก็สิเป็นบ่บุแล้ว ตู้สูเตเสอยู่ จั่งซั้นแหล้ว มันต้องมีเหตุจ้ะ คือเฮาก็ได้ยินแต่ตำราเนาะ พระพุทธเจ้าองค์นั้นออกจากสมาบัติมาแล้ว ถือว่าพระโพธิสัตว์น่ะ ไปขอก็ขอให้สำเร็จปรารถนาโพธิญาณนั่นเด้ล่ะ เพิ่นบ่ได้ไปขอให้รวยแหม แม่นบ่ จั่งซั้นแหล้ว มันมีเหตุจั่งหนึ่ง อันนี้เรียกว่าพระปัจเจกพุทธเจ้าออกจากสมาบัติมา เพิ่นก็สิไปสงเคราะห์ผู้นั้นผู้นี้เด้นะ มันก็มีแต่เหตุเกี่ยวกันเลยจั่งเป็น คือจั่งพระมหากัสสปะ สิไปสงเคราะห์ให้กับสองตายายเฒ่าๆ นั่น เคยเป็นพ่อเป็นแม่เพิ่นมาก่อน นี่มันมีเหตุ มันบ่แม่นว่าไผสิไปขอได้ทั้งนั้น เฮาก็บ่ฮู้คือว่าหลายเหตุเลยเนาะ สองตายายบ่มีลูกเลยนั่นน่ะ อยู่ในไร่ฝ้ายนั่นน่ะ สองตายายเฒ่าแล้ว เพิ่นก็เข้าสมาบัติ พระอินทร์ไปลักเอาก่อน เที่ยวที่สองนางฟ้าไปขอ ดีดนิ้วปิ๊ก ว่าเดียวหนีซ้ำ เที่ยวที่สามไปได้จั่งได๋ไป เที่ยวที่สอง พระอินทร์ไปลัก อังกูลเทพบุตร เคยใส่บาตรพระในพุทธศาสนานี่แหละ เทื่อเดียวเท่านั้น ขึ้นไปแสงสว่างมันแจ้งกว่ากัน มันใหญ่กว่า พระอินทร์อยากอายเขา โอ้ บ่รอดอีก พระอินทร์นี่ก็ได้ พระอินทร์ซุมื้อนี่แหละ มีเมียสามพุ้น ลามกเนาะ นั่นแหละ พระอินทร์อยากอายเขา เลย โอ้ เฮ็ดจั่งใดวะ นั่นแหละ จั่งว่ามา ว่าพระกัสสปะนี่ เพิ่นสิเข้าสมาบัติของเพิ่นเอง เพิ่นสิไปสงเคราะห์เอาสองตายายนั่น สองตายายนั่นเคยเกิดเป็นพ่อเป็นแม่เพิ่น เพิ่นสิสงเคราะห์นี่ มารดาบิดาที่ยังมีชีวิตอยู่ ส่วนมารดาบิดา หมายถึงคนละชาติเด้ เข้าใจบ่ แต่ว่าจั่งเป็นมารดาบิดาอยู่ อันมารดาบิดาของเพิ่นเองตายแล้วล่ะ ในชาตินี้ เข้าใจบ่นี่ พุ้นเป็นมารดาบิดาในชาติที่แล้วพุ้น มันจะไปสงเคราะห์ พระอินทร์นี่เลยมาลักใส่บาตร เพื่อสิอธิษฐานขอให้มีแสงสว่างหรือประกายที่ออกในโตนั่นน่ะ ให้มันหลาย ให้มันแฮงกว่าอังกูลเทพบุตร อันแล้ว แต่จั่งซี้ มันจั่งได้ อันแนวจั่งซั้นเด้อ ทุกอย่างมีเหตุเด้ บ่แม่นว่าสิขอตะบึดตะพือเอาตามกิเลสตัณหาเจ้าของ นั่นแหละ จั่งซั้นแหละ หลายองค์อยู่ดอก ที่เขาเจ้าเฮ็ดกันนั่นน่ะ นะ ส่วนมากก็เพิ่นสิเว้าแต่เรื่องพระปัจเจกหลายกว่าเนาะ พระซุมื้อนี้ก็บ่จัก เฮาบ่จักนั่น แต่ซุมื้อนี้สิมีชีวิตอยู่นั่นน่ะ ไปถามเอาผู้ใดเป็นอรหันต์เข้าได้บ่ได้ก็เข้าให้แน่นาล่ะไปขอ เฮาก็บ่ได้ขอ แต่เฮ็ดไปเรื่อยๆ จั่งซี้แหละ นั่นแหละ ทุกอย่างมันมีเหตุเด้ แต่ให้เห็นโทษแห่งการขอซะเด้อ ไผก็ดี เห็นโทษแห่งการ คนเฮาสิเป็นทุกข์อยู่สองอย่าง ทุกข์กับสิ่งที่ยังไม่มี แล้วก็แสวงหาเนาะ เมื่อได้มาได้บัดนี้ ทุกข์กับสิ่งที่มี เพราะหวงแหน บ่อยากให้มันพลัด มันพราก มันจาก บ่อยากให้มันเสื่อมสลาย เห็นบ่ แต่ธรรมชาติเสื่อมสลายคือเก่า แต่อย่าลืมอันหนึ่งเด้อ อันนี้ทำนายถูกต้องเบิดทุกอย่าง เฮานี่ บ่เหลือบ่รอด คือทุกคนเกิดมาตาย เกิดแต่ก่อนก็ตาย เกิดเดี๋ยวนี้ก็ตาย สิเกิดอยู่ทางหน้าก็เกิดไปตายคือเก่า แม่นเฮาตายก่อน เฮาบ่เห็นก็ซ่าง สิเกิดเท่าใดล้านล้านชาติอสงไขยไปข้างหน้าก็ซ่าง ก็เกิดไปตายนั่นแหละ เนี่ย ทำนายถืกอันเดียวนี่แหละวะ นอกนั้นบ่ฮู้จัก นั่นแหละ แล้วให้เห็นโทษแห่งความเกิดซะ ความเกิดเป็นทุกข์ ทุกข์เพราะว่าหิว ร้อน หนาว เจ็บ ไข้ ได้ป่วย แม่นบ่ล่ะ พวกเจ้าใส่เสื้อกันหนาวอุยุอะยะอยู่นี่ ทุกข์บ่ซั่น หรือสุขบ่ คือว่าเห็นหาว คือว่าเห็นดงๆ อยู่ เนาะ เป็นทุกข์ตั๊ว เดี๋ยวก็ร้อน เดี๋ยวก็หนาว เดี๋ยวก็หิว เดี๋ยวก็เหยียบหนามมีดบาด เดี๋ยวก็เจ็บไข้ เดี๋ยวก็ป่วย เดี๋ยวก็ไปคิดถึงบุคคลอันเป็นที่รัก บาดมันตายจากกันนะ นั่นแล้วจังซี่แล้ว นี่ ให้เห็นโทษอันนี้แหม พวกเจ้าสิฮักกันส่ำใดเดี๋ยวนี้ กอดกันอยู่อ้อมแขนคักๆ มันก็ตายซักดึกๆ เอา ต่อหน้าต่อตาคือเก่าตั๊วเนาะ แม่นบ่ล่ะ นี่เห็นโทษอันนี้แหม นั่นแหละ ให้เห็น ให้เป็นคนมีกุศล ความชาญฉลาด เห็นตามความเป็นจริงได้ คำว่ากุศลนี่คือเห็นตามความเป็นจริงได้ แต่ทุกคนอย่างน้อยๆ แว่นส่องธรรม แว่นส่องธรรม พวกเจ้ามีแนวตรวจสอบเจ้าของบ่ ว่าเจ้าของสิพ้นจากอบายภูมิ มีหรือยัง มีความเห็นตรงหรือยัง มีความเห็นจริงหรือยัง บ่ได้แม่นญาณเยินอิหยังที่ว่าต้องหูทิพย์ตาทิพย์เด้ มีความมั่นใจอยู่ว่ากูถึงพระรัตนตรัย เข้าใจบ่ล่ะ คำว่าถึงพระพุทธเจ้าเป็นที่พึ่ง เนี่ย หมายถึงอาศัยความรู้ของพระพุทธเจ้านั่นแหละ มากระทำตาม เรียกว่าเดินตามความรู้ที่เพิ่นให้เห็นได้ เรียกว่าเดินตามธรรม ตามความเป็นจริง พึ่งพระพุทธนะ พึ่งพระธรรม พึ่งพระสงฆ์ สงฆ์สาวกผู้ปฏิบัติดีปฏิบัติชอบ พวกเจ้าได้รับคำแนะนำจากไผ ก็เป็นเครื่องระลึกนึกถึงว่าเป็นครูเป็นอาจารย์นะเจ้าก็ แล้วก็คำว่าพึ่งพระพุทธเจ้า หมายถึงความรู้ทั้งหลายแหล่ ยอดแห่งความรู้เด้ คำว่าพุทธเจ้านี่ จักบ่ ที่เพิ่นนำออกมาแสดงไว้ เลื่อนธรรม แล้วก็เดินตามความเป็นจริงที่พระองค์แสดง นั่น บัดนี้พระสงฆ์สาวกผู้เพิ่นปฏิบัติดีปฏิบัติชอบ เว้าตามตอนนั้นก็ บุรุษแปดคู่ สี่คู่ หยังก็ว่าไป บ่ว่าดอก บางใดเพิ่นว่าดีก็ดีไปนำเพิ่นโลดนะ บางเพิ่นสอนตรงๆ นั่นนะ นั่นแหละ รู้จักแว่นส่องธรรมบ่บัดนี้ แว่นส่องความจริงที่สะท้อนกลับเข้ามาให้เห็นความจริงในตนเอง ตอนนี้เฮามีหยัง เฮามีเฉพาะพระรัตนตรัยเท่านั้น อย่างอื่นไม่สนใจที่จะพึ่ง บ่มีการขอจากสิ่งอื่นเลย บ่ขอจากใดๆ เลย บ่ว่าแต่พระพุทธเจ้า บ่ขออยู่แล้ว จักบ่ล่ะ นั่นแหละ มั่นใจว่ามีเฉพาะพุทธธรรมสงฆ์ก็ได้นี่ เห็นบ่นี่ เย เกจิ ปาณภูตาติ ตถา วา ถาวรา อนวเสสา ทีฆา วา เย มหันตา วา มัชฌิมา ราชกา กุตูรา บุคคลทั้งหลายเหล่าใดก็ช่าง เมื่อถึงพระรัตนตรัย มีที่พึ่งคือพระรัตนตรัยเท่านั้น เมื่อเขาแตกกายทำลายขันธ์ ย่อมมีคติทางไปมนุษย์และเทวดาเท่านั้น เข้าใจบ่ล่ะ เอาเท่านี้ พุทธัง สรณัง คตาเส นะ เต คามิสสันติ อปายภูมิง ปหายะ มนุสสัง เทหัง เทวกายัง ปริปุเรสสติ นี่ โอ้ แปลยันแต่เขาบ่เข้าใจ แล้วเบิ่งลึกซึ้งลึงอยู่ เบิ่งสมองอย่างคนไปกันเนาะ ย่านแต่เขาบ่เข้าใจ เอาว่าซั่น โอ้ย เพราะฉะนั้นแหละ นั่นแหละ ปาณภูตาติ ตถา วา ถาวรา หมู่นี้ นั่นแหละ เฮาพึ่งจุดเดียวแล้ว นี่ทำความเห็นตรง ตรงอย่างเดียวเด้บัดนี้ เป็นสัมมาทิฏฐิแล้ว มันก็ใกล้นิพพานแล้ว จักบ่ล่ะ นั่นแหละเอิ้นแว่นส่องธรรม สำรวจตัวเอง แว่นส่องธรรม เพิ่นเอากระจกมาเทียบ เฮาแยงในกระจก เฮาก็เห็นหน้าเจ้าของ ถ้าพวกผู้หญิงก็ตื่นขึ้นแต่เช้าๆ ดึกๆ แต่งโตทาปาก โป้งเล่ง โป้งเล่ง วางนั่นป๊อก แป๊ก แล้วก็เอาหยังมาลูบผม เขียน จับดากจับก้นเจ้าของ แล้วเอาส่องธรรมเบิ่งแหน่บาดนี้ รู้จักบ่ล่ะ ส่องความเป็นจริงในชีวิตของเจ้าของเบิ่งแหน่ เฮามีอีหยังเป็นสาระแก่นสารที่พึงได้ จั่งซั้นตั๊ว นั่นแหละ เลยเอิ้นว่าแว่นส่องธรรม ส่องความจริงในชีวิตจริงเจ้าของ ตอนนี้เฮามีหยังเป็นทางเดิน กระทำตาม มีพุทธ มีธรรม มีสงฆ์ แค่นี้มันก็กั้นอบายได้แล้ว จักบ่ล่ะ จะไปพึ่งสิ่งอื่น ไปคิดถึงอันนั้นอันนี้มันดลบันดาลบ่ นั่นแหละ จึงบอกว่าแต่ละคน ตราบใดที่เรายังยื่นมือขอความช่วยเหลือบุคคลผู้อื่น ตราบนั้นท่านก็จะทุกข์ตลอดไป ถ้าสิไปอาศัยแต่ผู้ใดมาซอยเจ้าของ คำสอนเพิ่นนี่แหละ อัตตาหิอัตตโนนาโถแหม ตนแลเป็นที่พึ่งของตน เตชังโกสิญาณัง หมายถึงว่ามีที่พึ่งทางไปอันประเสริฐ ทั้งที่แลกกับพึ่งเจ้าของตั๊ว แต่ก็มีความเห็นตรงตามความเป็นจริง หรือสัมมาทิฏฐิเป็นทางเดิน นี่ธรรมก็เลย เมื่อพึ่งตนเองไปแล้ว เคารพตัวเองได้ กราบไหว้เจ้าของได้ตั๊ว เรื่องพระสงฆ์ อยากบอก นั่นแหละ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มา อัตตภาวัง ปริจจาชามิ ข้าแต่องค์สมเด็จพระผู้มีพระภาคเจ้าผู้เจริญ ข้าพระพุทธเจ้าทั้งหลาย ขอมอบกายถวายชีวิต แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ข้าพระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระธรรม พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบๆ กันมา มีพ่อแม่ครูอาจารย์ องค์หลวงตาบัว ญาณสัมปันโน เป็นที่สุด ขอได้โปรดยกจิตของข้าพเจ้าขึ้นสู่ภาวะ พระกรรมฐานทั้ง 40 ทัศ พระปีติทั้งห้า พระวิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏ ในกายทวาร ในวจีทวาร ในมโนทวาร ของข้าพระพุทธเจ้า ณ การบัดเดียวนี้เถิด ณ